އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރާއްޖޭގެ އެންމެ ހިތްގައިމު އެއް ރިސޯޓް އަދި އެންމެ ބޮޑު އެއް ރިސޯޓް ކަމަށްވާ ސަން އައިލެންޑް ރިސޯޓު. ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުގެ ކެބިނެޓަކީ ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު އެންމެ ގިނަ އަންހެން ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ ގޮތަށް އެކުލަވާލައިފައިވާ ކެބިނެޓް. ރައީސުލްޖުމްހޫރިއްޔާއާ، ނާއިބް ރައީސާ، ބަންޑާރަ ނާއިބް ހިމެނިވަޑައިގަންނަވާ ގޮތުން ޖުމްލަ 20 މެމްބަރުން ކެބިނެޓްގަ ހިމެނިވަޑައިގަންނަވާއިރު، މީގެ ތެރެއިން ހަތް ބޭފުޅުންނަކީ އަންހެން ބޭފުޅުންކަން ފާހަގަކޮށްލެވޭ. މި ހަތް އަންހެން ބޭފުޅުން ތަމްސީލް ކުރައްވާ ވުޒާރާތަކަށް ބަލާއިރު، ރާއްޖޭގެ ތާރީޚްގަ މީގެ ކުރިން ދުވަހަކުވެސް މިއިން ވުޒާރާއެއްގަ އިސްކޮށް ނުވަތަ ވަޒީރުކަން އަންހެން ބޭފުޅަކު ކުރައްވާފަ ނުވާ ދިމަދިމާވެސް ހުރިކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުގެ މި ހަފްތާގެ މެހުމާނަކީ ރާއްޖޭގެ ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މިނިސްޓަރ އައިޝަތު ނަހުލާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ރަނގަޅު އިނގޭތަ؟ ކޮން ކަމެއްތޯ އޮތީ މިއަދު؟ މީ އަޅުމެން މިގަޑީގަ މި ކުދިންނާއެކު ބީޗުގަ ކުޅެލާ ގަޑި. ދެން އޭގެ ފަހުގަ އަޅުމެން ޕްލޭން ކޮށްފަ ދެއްތޯ؟ ރަނގަޅުވާނެ. އަޅުމެން ޖޮއިން ކޮށްލެވޭނެ ދެއްތޯ؟ ބައިސްކަލް ދެއްތޯ؟ ގޮސްލާނެ. ބައިސްކަލަށް ކުޑަކުޑަކޮށް ނުފަރިތަވާނެ އިނގޭތޯ؟ އެކަމް ދުއްވާލެވޭ ވަރުވާނެ. ޓްރައި ކުރާނެ ދެއްތޯ؟ ޝިފު ނުދުއްވަންތޯ އެއްގޮތަކަށް ވެސް މި ބައިސްކަލް؟ އަޅުގަނޑު ސްކޫލް ދައުރުގަ އިނގޭތޯ މި ބައިސްކަލުގަ އުޅުނީ. އޭގެ ފަހުން ވަރަށް ޒަމާން ވެއްޖެ. ކުޑަކުޑަ ތުރުތުރެއް ހުންނާނެ ހެމެ ދުއްވާއިރު. އަޅުގަނޑު ދުއްވަމޭ. އެކަމަކު ވެސް ހަމަ މި ތުރުތުރު ނުފިލާ އިނގޭތޯ. ތަންކޮޅެއް ކުރިން މިރަށަށް ވެސް އާދެވުނު އައިސް ދެން ކޮންމެސް ވަރަކަށް ދުއްވިން. އެހެން ލިބޭ މަދު ފުރުސަތެއްގަ މި ފަރިތަކޮށްލެވުނީ. ދުއްވާލެވުނީ ދެއްތޯ؟ ވަރަށް ގިނަ މިރަށަށް ވަޑައިގަންނަވަންތޯ؟ ބަންދެއް އެހެން ތަންކޮޅެއް ދިގުކޮށް ލިބިއްޖާ އާއްމުކޮށް ހަމަ މިރަށަށް ކުދިން އަންނަން ބޭނުންވާނެ. އެ ތަންކޮޅެއް އެކްޓިވިޓީތައް އޮވެފައި މީހުންނަށް ކުޅެލަން ފުރުސަތެއް ލިބިފަ. ރަށްވެސް ބޮޑުވީމަ ރަށުތެރޭގަ އުޅެލާނެ ފުރުސަތު ވެސް ލިބޭތީވެގެން. ހަ ކުދިން ދެއްތޯ؟ އާދެ، ހަ ބެން. އަށް ބައިވަރު ދެއްތޯ؟ އެއްވީމަ ދެން ކުރީ ޒަމާނާ ބަލާއިރަކު ގިނަ ނޫނެއްނު ދޯ. 12 އަހަރު ދެއްތޯ ކައިވެންޏަށް މިވީ؟ 12 އިޔާސް. ރާސިލް ފުރަތަމަ ބައްދަލުވި ދުވަސް މަތިން ހަނދާން. އާދެ، އަޅުގަނޑު ހަނދާން ނުނެތޭނެ ދުވަހެއް އެއީ އިނގޭތޯ. ކިހިނެއްތޯ ދެބޭފުޅުން ބައްދަލުވީ ފުރަތަމަ؟ އެ ގާސިމްގެ އޮފީހުން އަޅުގަނޑު ބައްދަލުވީ. އާދެ. ދެން އެއީ ވަރަށް ލޯންގް ނޫނޭ. ވިލާ އޮފީހުން. ވިލާގެ ބާ އޮފީސް. އެ 12 އިޔާސް ކުރިން ދެއްތޯ. އެ އިންއިރު ދެން ދިމާވީ އޭރު. އެ ވަރަށް ލޯންގް ސްޓޯރީއެއް. ހަމަޖެހިލަން ތިބެގެން ދެއްކޭ ކަހަލަ ވާހަކައެއް އިނގޭތޯ. އެ އާދެވުނު ދެއްތޯ ގާތްގަނޑަކަށް. ރަނގަޅު ކަސްރަތެއް މި. ރޯދައަށް ހުންނައިރު. ވަރަށް އަރާމު ރަށެއް އެކަމް މި. Okay. Okay then. I am sitting up. I want one of these. Okay. ވަރަށް ފޯރިގަދަ. I need one of these to ޝެއާ ކުރަން ވާނެ. ހުރިހާ ކުދިން ޝެއާ ކުރަން ވާނެ ދެއްތޯ؟ ކަމެއް ނޯންނާނެ. Do it again. އަނެއްކާ، އަނެއްކާ ޓްރައި ކުރޭ. ޔާ. އެއީ އައިޝާގެ ނޫން ދެއްތޯ؟ މީ އަނެއް ކޮއްކޮ ހުސެންގެ. މިތަނަށް ކޮންމެ ދުވަހަކުވެސް ވަޑައިގަންނަވަންތޯ ކުދިންނާއެކު؟ މީ ހަމަ މިކޮޅަށް ރިސޯޓަށް އައިސް ހުރިޔާ ދޭތެރެއަކުން އަޅުގަނޑު ޖެހޭނެ ހަމަ ބީޗަށް އައިސް ކުޅެން. ދެން މި ގޮހެން މަހަށް ދާން. ދެން ބޮޑަށް އެންމެ ލައިކް ވާނީ މި ބޮޑަށް ތިބި ހަތަރު ބެން ވެސް މަހަށް ދާން. މަހަށް ދާން ވެއްޖެ ދެން ވަގުތެއް ވެސް ނޯންނާނެ، ގަޑިއެއް ވެސް ނުބަލާނެ. ދެން ހަމަ މަހަށް ދާން. އަޅު މަންމައަށް ޝިފޫ އިންޓްރޮޑިއުސް ކޮށްދޭނަމޭ އަޅުން މަންމަ އިނގޭތަ؟ ދެން މީ އަޅުގަނޑުގެ ކޮއްކޮ. އަޅުމެން ދެބެން މަންމަގެ ތިބޭނީ. ދެބެން އެކަނި ދެއްތަ؟ ދެން މީ ކޮއްކޮގެ ކުޑަ މީހާ. އޭނަ އެކަނި ހުންނާނެ. ލޮލަށް ވެލި އެޅިފަ. ވެލި ކުޅެލާފަ މިރި. ބާއި ސޭ ބާއި ދޮއްތަ. އައިޝާ ވަރަށް ގިނައިން އެކި ތަންތަނުގަ ދައްކަވާ ވާހަކައިގަ ހަމަ ފާހަގަ ކުރައްވާ މަންމަގެ ނަން ވަރަށް ކައިރިން އަބަދުވެސް. އާދެ، އައިޝާއަކީ ވަރަށް ބަސްއަހާ ކުއްޖެއް އަބަދުވެސް. ބުނާ ކޮންމެ ގޮތަކަށް ކޮންމެ ކަމެއް ކުރާނެ ހަމަ މިއަދާ ހަމަޔަށް އަދި. އަޅުގަނޑު އިން މިގޭވެސް މި އިންވައިޓް ނުކުރޭ. ދެ ކުދިން ވެސް ވަރަށް ބަސްއަހާ، ދެ ކުދިން ވެސް މަންމަ ވަރަށް ލޯބިވޭ، މަންމަ ވަރަށް އިޙްތިރާމް ކުރޭ. ވަރަށް ފަހުރުވެރިވޭ ދެ ކަހަލަ ދެ ދަރިން ތިބީ. މަންމަ ނެތްނަމަ އައިޝާ ކިހިނެއްތޯ ހައްދަވާނީ މިހާރު ދިރިއުޅުމުގެ މި ހާލަތަށް ބަލާއިރު؟ އަޅުގަނޑަށް ތަސައްވުރުވެސް ނުކުރެވޭ ހަގީގަތުގައިވެސް ކިހިނެއްކަން. އަދި ހާއްސަކޮށް އަނބިން ގޮވައިގެން މި ކުޑަމީހުންގެ ކަންތަކުގަ 90% މި ކަންތައްތައް ކުރެވެނީ މަންމަ ހުރީމަ، މަންމައާ ހެދި މަންމައަށް ކުރާ އިތުބާރުން. އެ ހަގީގަތުގައިވެސް ލޯމަރާފަވެސް އަޅުގަނޑަށް ކުދިން މަންމަ ކައިރި ބައިތިއްބާފަ ކޮންމެ ތަނަކަށްވެސް ދެވޭނެ ނޫންތޯ. ބޭރު މީހަކަށް ދުރު މީހަކަށް ނުބަލާ. އެހެންވީމަ މަންމަ ހުންނާތީ އެ ހިތްހަމަޖެހުން އަބަދުވެސް އޮވޭ. ހަގީގަތުގަ މިހާރު މި އަޅުގަނޑު އޮފީހަށްވެސް ވަޒީފާއަށްވެސް ދެވެނީ މަންމަ ހުރީމަ. އެހެންނޫނަމަ އަޅުގަނޑު މި ވަޒީފާއަކަށް އަޅުގަނޑުގެ ހިތް ނުވެ ހަވާލުވާނެހެންވެސް. އެއީ އަޅުގަނޑަށް އަޅުގަނޑު ކުދިންނަށް ކުދިން ކާރީގަ ހުންނާނެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ، އަޅުގަނޑު އިތުބާރު ކުރެވޭ ފަރާތެއް ހުރީމަ ދެވަނަ ޒިންމާއަކަށް އަޅުގަނޑަށް ވަގުތެއް ހުސްކުރެވޭނެ. އެ އެކަން އޮތް ގޮތަކީ. ދެއްތޯ؟ މަންމަ ނުރުހޭ އެއްވެސް ކަމެއް އައިޝާ ނުކުރައްވާނެ ދެއްތޯ؟ ނުކުރޭ. އަދި މިވީތަނަކަށް ނުކުރޭ. ދެން ކުރިއަށް އެއްވެސް ކުރާނެ ކަމަކަށް ގަބޫލެއް ނުކުރޭ. މި ކުޑައިރުގެ ވާހަކަތަކުގެ ތެރެއިން އައިޝާ ވިދާޅުވޭ މި މަންމަ ވަރަށް ވަރުގަދަ އަތެއް ގެންގުޅުއްވޭ. އެ ހަމަ ކަމެއް ކޮށްލަން ހިތްހަމަޖެހޭ ކަމެއް ކޮށްލަން ދެން އަތް ނަގާއިރަށް ވަރަށް ބިރުން ތިބެން. ދެން ހަމަ އެ ކުޅަމޭ ވަގުތު ހުއްޓާލާނެ. ދެން އެހެންވީމަ އަޅުގަނޑަށް ހީވާނެ ހަމަ ދެންމެ ޖަހާފާނެ ހީވާނެ. އެކަމް ދުވަހަކުވެސް އަޅުގަނޑު ގައިގަ ޖަހާފައެއް ނެތް މީ. އައިޝާ ހީވާނެ ޖަހާފަ، އައިޝާ ވަރަށް ބިރުގަންނަން އަޅުގަނޑު އަތް ހިއްލާލިޔަސް. އެހެންވީމަ. އޭރުވެސް ނޫނޭ އިނގޭތޯ ޝިފޫ. މިހާރުވެސް ހަމަ އަޅުގަނޑު ބިރުގަނޭ ހިތްހަމަނުޖެހޭނެ. އަބަދުވެސް. ބުނާނެ ހަމަ އަބަދުވެސް އައިޝާ އެންމެ ދުނިޔެ ބިރުގަންނަ މީހަކު ހުންނަނީ މަންމައޭ، މި މަންމަ ކަމެއް ކޮށްފާނެ އަބަދުވެސް ބިރުގަންނަ. އަޅުގަނޑު މި ހަމަ ކޮންމެ މީހަކު ކުރިމަތީވެސް އަޅުގަނޑަށް ފީލްވާ ގޮތް، އަޅުގަނޑު ދެކޭ ގޮތް ހަމަ ބުނާނެ އިނގޭތޯ. ދެން އެކަމުގެ ހުރަހެއް އަންނާނީ އެއްޗެކޭ ނުބުނެ ސައިލެންޓް ވާނީ ހަމައެކަނި މަންމަ ކުރިމަތީގަ. ދެން އެ ހިސާބުން ދެން އެއްޗެކޭ ނުބުނެ ހުންނާނެ، ހަނު ހުންނާނެ އިނގޭތޯ. ވަރަށް ބާރުގަދަ، ވަރަށް ލޮބުވެތި އަތަކަށް މަންމަގެ އަތް މި. ކައިވެންޏަށް 12 އަހަރު ވީއިރު ކިހިނެއްތޯ ގާސިމް ސިފަކުރައްވަނީ؟ ކޮންކަހަލަ ބޭފުޅެއްތޯ؟ އަޅުން ދަންނަވާނީ ހަމަ އަނެއް އަންޑަސްޓޭންޑް ވާ އަޅުގަނޑުމެންގެ މިހިރި އުމުރުގެ ތަފާތާ އެއްކޮށް ވެސް އަންޑަސްޓޭންޑް ވާ ބޭފުޅެކޭ. އެހީތެރިވެދެއްވާ އަދި ކޮންމެ ކަމެއްގަ ވެސް ހަމަ ހިޔާލު ވެސް އައްސަވާ. އަދި އަޅުގަނޑުގެ ހިޔާލަށް ވެސް އިޙްތިރާމް ވެސް ކުރައްވާ ބޭފުޅެއް. 17 ނޮވެމްބަރު 2018ގަ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުގަ ވަނީ 19 މިނިސްޓްރީއެއް އުފައްދަވާފަ. އޭގެ ތެރޭގަ މުޅިން އަލަށް އުފައްދަވާފަވާ ވުޒާރާތައް ވެސް ހިމެނޭއިރު، ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މިނިސްޓްރީއަކީ ވެސް އަލަށް އުފައްދަވާފަވާ ވުޒާރާއެއް. ޓްރާންސްޕޯޓް މިނިސްޓަރ އައިޝަތު ނަހުލާއަކީ ފަހުގެ ތާރީޚްގަ އެންމެ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިހާ މަތީ މަގާމަކަށް ވަޑައިގެންނެވުނު ފުރަތަމަ ބޭފުޅާ. ޓްރާންސްޕޯޓް މިނިސްޓްރީއަކީ މުވައްޒަފުން މަދުކަމުގަ ވީނަމަވެސް، ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރައްވާ މުވައްޒަފުންތަކެއް ތިއްބެވި މިނިސްޓްރީއެއް ކަން އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ. މި ރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރާ، ކަނޑު ދަތުރުފަތުރާ، އެއްގަމު ދަތުރުފަތުރާ، މި ހުރިހާ ކަމެއް ކުރުމަކީ ހަގީގަތުގަ މި ފަސޭހަ ކަމަކަށް ނުވާނެ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން. މިހާ ބޮޑު ޒިންމާއެއް ނަންގަވައިގެން ތި އުޅުއްވަނީ ހަގީގަތުގަ ވެސް އައިޝާ މިކަން އެބަ ކުރެއްވޭތޯ؟ އަޅުގަނޑަށް އެނގޭ ކުރައްވަމުން ގެންދަވާކަން. އެކަމަކު އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އެބަ ކުރެއްވޭތޯ ކުރައްވަން ޖެހޭ ގޮތަށް؟ އާދެ، ޝައްކެއް ވެސް ނެތް ގޮތުގަ އަޅުގަނޑު ހަމަ އަމިއްލަ ނަފްސަށް އިތުބާރު ޔަގީންކަން އޮތީމަ ނޫނީ މި މަގާމާ ހަވާލުވެސް ނުވާނެ. ފުރަތަމަ ދުވަސް އަޅުގަނޑަށް ޔަގީންކަމާއެކު އެނގޭ އަޅުގަނޑަށް މި ޒިންމާ އަދާ ކުރެވޭނެކަން. އެހެންވީމަ އެ ޔަގީންކަމުގަ އަމިއްލަ ނަފްސަށް އޮތް ޔަގީންކަމުގެ މައްޗަށް އަޅުގަނޑު ވަޒީފާއާ ހަވާލުވީ. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު މިފަދަ ވަޒީފާއެއް ހަވާލު ކުރާނީސް އެކަން ކުރެވޭނެކަން ގަބޫލު ކުރާތީ އިނގޭތޯ. އަދި އޭގެ އިތުރުން އަމިއްލަ ނަފްސުގެ މައްޗަށް ޔަގީންކަން އޮތުމުގެ އިތުރުން އަޅުގަނޑު ގަބޫލު ކުރަން ތިބޭފުޅުންނަށް ވެސް އަދި އަޅުމެން ހުރިހާ ރައްޔިތުންނަށް ފެނިގެން ދާނެ އަޅުގަނޑު ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ހަވާލުވި ފަހުން ސަރުކާރުގެ މި 100 ދުވަހުގެ ވައުދުތަކުގެ ތެރެއިން ހަމަ އެންމެ ރަނގަޅަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ވައުދުތައް ފުއްދަމުން ދިޔަ އެއް މިނިސްޓްރީއަކީ އަޅުމެންގެ މިނިސްޓްރީ. އަލްހަމްދުލިއްލާހް އޭގެ ފަހަތުގެ އެތައް ބައިވަރު ބައެއްގެ އެހީތެރިކަމާއެކު އަޅުމެންގެ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އެކުގަ މަސައްކަތް ކުރާ ޓީމެއް ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ މިވަގުތު އޮތީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ކުރިއަށް އޮތްތާގައި އެކަން އެގޮތަށް ވެގެން ދާނެ ކަމަށް. ދެން މީގެ އިތުރުން ސޯޝަލް މީޑިއާގަ ދެން ދެކެވޭ، ދެކޮޅަށް ދެކެވޭ ވާހަކަތައް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ހަމަ ބިނާ ކުރުވަނިވި ފާޑު ކިޔުމަށް މަރުހަބާ ކިޔަމޭ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ވެސް އަދި ކިތަންމެ މޮޅު ބޭފުޅަކަށް ވެސް ނޭނގޭ ކަންތައްތައް ހުރެދާނެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ. އެހެންވީމަ އިތުރު ނޮލެޖެއް ހުރި އިނގޭ ބޭފުޅުން ހިޔާލު ދެއްވީމަ އޭގެ މައްޗަށް އަޅުމެން ކަންތައްތައް ކުރަމުން ދާނެ. އެ ވާހަކަ ހަމަ ދަންނަވަން. ރާއްޖޭގެ މި ޓްރާންސްޕޯޓުގެ އޭރިއާއަކީ ވަރަށް ބޮޑު ދާއިރާއެއް. ކިހާވަރެއްގެ ޗެލެންޖެއްތޯ މި ހަގީގަތުގަ މިކަން ކުރެއްވުމަކީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ޗެލެންޖެކޭ ދަންނަވާނީ. އެއީ ތިބޭފުޅުންވެސް އަޅުމެންނަށް އެންމެންނަށް އިނގޭނެ ފަދައިން ރާއްޖެ މި ކުދިކުދި ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ގައުމެއް. އެހެންކަމަށް ވާއިރު މިސާލަކަށް އަޅުމެން ކަނޑު ދަތުރުފަތުރު ކުރުމަށް ބެލިޔަސް ވެސް އަޅުމެން މި ޖެހެނީ މި ސަރަހައްދު އޮންނަ ގޮތުން ޖިއޮގްރަފިކަލީ މިތަން ބިނާވެފަ އޮންނަ ގޮތުން މި އުނދަގޫ ގޮތަކަށް ދަތުރުތަކާ އެއްޗިހި ކުރޭ. އޭގެ ސަބަބުން ހަގީގަތުގަ މިހާރު މި ފެރީ ހިދުމަތާ މި ކަހަލަ ކަންތައް އެއްރަށުން އަނެއް ރަށަށް ދިޔުމަށް މި ބޮޑު ޗެލެންޖަކަށް ވަނީ. އެކަމަކު އަޅުމެން މި ސަރުކާރުގެ ކުރިއަށް މިއޮތް ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭންގެ ދަށުން މި ކަންތައްތައް ހަމަ މި ކުރީގެ އޮތްގޮތާ ހިލާފަށް ހަމަ ހަގީގަތުގަވެސް ފަސޭހަވެގެން ދާނެ. ސަރުކާރުގެ ވިސްނުމަކީ، ސަރުކާރުގެ އުއްމީދަކީ، ކުރިއަށް ކުރާ އުއްމީދަކީ ރައްޔިތުންނަށް ފަސޭހަ ގޮތަކަށް ފަސޭހަ މާހައުލެއްގެ ކަންތައްތައް ވެގެން ދިޔުން. ހަމަގައިމުވެސް އަޅުގަނޑު މިނިސްޓްރީ މަސައްކަތް ކުރާނެ ގޮތަކަށް ޔަގީންކަން އަރުވަން. ދެން ދަންނަވާލަން އޮތީ މި އަޅުމެންނަށް ލޭންޑް ޓްރާންސްޕޯޓަށް ބަލާލާއިރު މާލެ ދެން އެންމެ ބޮޑަށް ހާއްސަކޮށް މި އަތޮޅު ތަކަށްވުރެ މާލޭގެ ވެހިކަލް ގިނަވެފަ މާލެ ކުރިންސުރެން ވެސް އަޅުމެންނަށް ޕްލޭނެއް ނެތި މާލެ މި ބިނާކޮށްފަ، ގެދޮރު އިމާރާތްކޮށްފަ ހުރުމުގެ ސަބަބުން އަޅުމެންނަށް މަގުތަކާ އެއްޗިހި މި އޮންނަ ގޮތުން ފަސޭހަ ކަމަކަށް ނޫން މި ވެހިކަލްތަކާ އެއްޗިހި. ދެން ހަގީގަތުވެސް ހައްދު ފަހަނައަޅާ ވަރަށް ވެހިކަލްތަކާ އެއްޗިހި އިތުރު ކުރެވިފަ މި ވަނީ. ދެން އޭރު ޕްލޭނެއް ނެތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އެކަން އިތުރު ކުރެވިފަ ވަނީ. މިއަދު ކުއްލިއަކަށް ނިކުމެފަ އަޅުމެންނަށް މިކަހަލަ ކަންތައްތައް މި ހައްލު ކުރަން ނޫނީ މި މައްސަލައެއް ކުރިމަތިލިޔަސް ވެސް މި މައްސަލަތައް ހައްލު ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން އަޅުމެން ދެން ވެސް މި ކުރަން ހުރި ރައްޔިތުންނަށް ފަސޭހަ ކުރުމަށްޓަކާ ކުރަން ކުރެވެން ހުރި ކޮން ކަންތައްތަކެއްތޯ ބަލާފަ އަޅުމެންނަށް އެ ކަންތައްތަކާގެން ކުރިއަށް ދެވޭނީ. އެހެން ﷲ އިރާދަފުޅުން ކުރިއަށް އޮތްތާގަ މި ޓްރާންސްޕޯޓުގެ މާލޭގެ މަގުތަކަށް މި ދިމާވާ މައްސަލަތަކާ ޓްރެފިކް ތޮއްޖެހުމާ އެކަހަލަ ކަންތައް ވެސް ހައްލެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރާން. އަޅުމެންގެ ތެރޭގަ އެފަދަ މި އެކްސްޕަރޓުން ނެތިއްޔާ ހަމަ ގައިމުވެސް ބޭރުން ވެސް ބޭފުޅުން ގެނެސްގެން އަޅުމެން މި ޕްލޭންތައް ރާވާ އެކަންތައްތައް ކުރިއަށް ގެންދާނަން. އެކަމަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ އަޅުމެންގެ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން މި ކުއްލިއަކަށް ކަންތައްތަކެއް ނުވާނެ. ވަގުތުކޮޅެއް ވެސް ބޭނުންވާނެ. އަޅުމެންނަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް ވެސް އަޅުގަނޑަށް ވެސް ހުރިހާ ރައްޔިތުންގެ އެއްބާރުލުން ބޭނުމޭ. އަޅުމެން ހަމަ ﷲގެ އިރާދަފުޅުން ކުރިއަށް ދާނީ ރައްޔިތުންނަށް ފަސޭހަ ގޮތްތަކަށް ކަންތައްތައް ބިނާކުރުމަށް. ދެފުށް ފެންނަ މާހައުލެއްގެ ކަންތައްތައް ކުރެވޭތޯ. އޭވިއޭޝަން ސައިޑަކީ ވެސް ރާއްޖޭގަ ހަމަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ ސީޕްލޭނަކީ ދުނިޔޭގެ އެންމެ ބޮޑު މި ސީޕްލޭން ފްލީޓެއް އޮންނަނީ މި ރާއްޖޭގަ. އެހެން އަޅުމެން ވަރަށް ފަޚުރުވެރިވާ އުފާކުރާ ކަމެއް އެއީ. އެހެން ކުރިއަށް އޮތްތާގަވެސް މި ކަންތައްތައް ފުޅާވެގެން ދާނެ. އަދި އެތެރޭގެ ހުދުމަތް ބަލާއިރު ހަމަ މި ކަންތައްތަކުން ވެސް ބޭރުން ޓްރޭން ކުރާނެ މީހުން ގެނެވި އެކަހަލަ ކަންތައްތަކަށް މަގު ފަހިވެގެން ދާނެ. އަޅުގަނޑު މި ވަޒީފާއާ މަގާމާ ހަވާލުވި ފަހުން އަޅުމެން ދެތިން ދަތުރެއް ވެސް ކުރެވިއްޖެ ސިންގަޕޫރަށާ ތައިލެންޑަށް ވެސް. އެތަނުގެ އަޅުމެން ޓްރާންސްޕޯޓް މިނިސްޓަރާ އަދި އެބޭފުޅުންނާ ބައްދަލު ކުރީމަ ރާއްޖޭން ބޭނުންވާ އޭވިއޭޝަން ދާއިރާގެ އެހީތައް އަޅުމެން މިދެންނެވި އެހީތެރިކަން ދެއްވަން އެބޭފުޅުން ދަންނަވާފަ އޮތީ. މިނިސްޓަރ ތި ވިދާޅުވާ ގޮތަށް މި މާލޭގަ ވެހިކަލްތައް ގިނަވެގެން މި ދިމާވާ މައްސަލަތަކުގެ ވާހަކަޔަކީ މި ވާހަކަ ދައްކާތާ އެތައް ޒަމާންތަކެއް ވީ ވާހަކަތަކެއް. އެހެންނަމަވެސް ހައްލެއް ނައިސް މި އޮންނަނީ. އެކި ސަރުކާރުތަކުން އެކި ގޮތްގޮތަށް މިކަމުގެ ހައްލު ނެރޭ ވާހަކަ ވެސް ދައްކާ. އެހެންނަމަވެސް ތަންފީޒު ކުރެވިފައެއް ނެތް އެއްވެސް ކަމެއް. މި މާލެއަށް އެތެރެކުރެވޭ މި ވެހިކަލްތަކުގެ އަދަދު ލިމިޓް ކުރުން އެއީ ނުކުރެވޭނެ ކަމެއްތޯ؟ އެއްގޮތަކަށްވެސް ނުކުރެވޭނެ ކަމެއް ނޫން އިނގޭތޯ އެއީ. ކުރެވޭނެ ކަމެއް އަޅުމެން ބޭނުންވަނީ މިދެންނެވިހެން ރަނގަޅު ޕްލޭނެއް ކިހިނެއްކަން މި ވެހިކަލްތައް ވެސް ވަކި އުމުރަކަށް ދިޔާމަ އެއްޗިހި އާކުރަން ޖެހޭ ދެއްތޯ. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މި ރައްޔިތުން ވެސް އެކަން ގަބޫލުކޮށް އެކަން ބަލައިގަނެ ސަރުކާރުން ވެސް މި ރައްޔިތުންނަށް އެކަމުގަ އެހީތެރިވެ ދީގެން ދެފަރާތް ވެސް ގުޅިގެން މިކަން ކުރެވޭނެ. މިކަން ނުކުރެވެންވީ އެއްވެސް ސަބަބެއް ނެތް. ވަކި އުމުރެއް ވީމަ މި ކާރަކަސް ސައިކަލަކަސް މި އަދި ޕިކަޕަކަސް ހަމަ މީޗިހި އެބަޖެހޭ ނައްތާލަން، ނައްތާލެވެން. ސަބަބަކީ އަޅުމެންގެ މި މާހައުލު ތަޣައްޔަރުވެގެން ގިނަ ދުވަސްވެފަ ހުރި އުމުރު ދޮށީ ވެހިކަލްތައް ގެންގުޅުމުގެ ސަބަބުން މި މާހައުލު ތަޣައްޔަރުވެގެން މި އުފެދޭ ކާބަންތަކުގެ ތެރޭ އަޅުމެންގެ ކުޑަކުޑަ ދަރިން ގެންގުޅެވޭނެ މާހައުލެއް ހަގީގަތުގަވެސް ބިނައެއް ނުކުރެވޭނެ. އޭގެ ސަބަބުން އަޅުމެން އެންމެން ވެސް އެއްބާރުލައިގެން ކުރަންޖެހޭ ކަމެއް މި އަޅުން ހަމަ ގަބޫލުކުރާ ގޮތުގަ މި ކުރެވޭނެ ކަމެއް އިނގޭތޯ. ކުރިއަށް އޮތްތާގަ އަޅުމެން ވެހިކަލްގެ އުމުރު ކަނޑައަޅާނަން އިރާދަކުރެއްވީތީ. ވެހިކަލްގެ ވާހަކަ ދެކެވުނު އަޅުން ކުއްލިއަކަށް މި ހަނދާންވީ މި ޓެކްސީތަކުގެ މި އަގު ކަނޑައެޅުމުގެ ވާހަކަ ދެކެވުނު ދުވަސްވަރު މި ޓެކްސީ ޑްރައިވަރުންތަކެއް ވަރަށް ރުޅިވެރިކަމާއެކު ކަމަނާގެ އޮފީސް ތެރެއަށް ވެސް މި ވަދެގެން އުޅުނު. އެ ދަނޑިވަޅު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ހަމަ ވަރަށް ހަމަޖެހިލައިގެން ވަރަށް ހިނިތުންވުމާއެކު އެ މީހުނާ ބައްދަލު ކުރައްވާ އެ މަސްރަހު ހަމައަކަށް އެޅުއްވިތަން. ކޮންކަހަލަ އުކުޅެއްތޯ އޭރު ހެއްދެވީ؟ ހަމަޖެހިލައިގެންނޭ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ އިނގޭތޯ. ހަގީގަތަކީ ހަމަޖެހިލައިގެންނެއް ނޫން. އެހެން މި ދަންނަވަނީ ރައްޔިތުންގެ އުނދަގޫތަކާ ރައްޔިތުންގެ ކެކުޅުންތަކެއް ހުރިއިރު ވަޒީރަކަށް ހަމަޖެހިލައިގެނެއް ނީނދެވޭނެ. އިނދެގެން ވެސް ނުވާނެ. ފުރަތަމަ ކަމަކީ އެއީ. ދެން އަޅުގަނޑު އެ ދުވަހުގެ ހާދިސާ ކުޑަކޮށް މި ޝެއާ ކޮށްލާނަން ޝިފުއާ. މި އަޅުގަނޑު ކެބިނެޓް އެ ދުވަހު ނިންމާފަ އަޅުގަނޑުމެން ހުރިހާ ވަޒީރުން ތިރިއަށް ފައިބައިވަޑައިގެން އަޅުމެންގެ މި ބައެއް ވަޒީރުން ދެންނެވި މިހެން މިހެން ވެގެން އުޅޭ އޭރު އަޅުގަނޑަކަށް ހަބަރެއް ނެތް އޭގެ ވެސް. މިހި ރަނގަޅުވާނީ އައިޝާ އޮފީހަށް ވަޑައިނުގެން މަޑުކުރެއްވިޔާ އެ ބޭފުޅުން އެންމެން މި އަޑުގަދަ ކޮށްފަ. ދެން އަޑުގަދަ ކުރާނެ ވަރަކަށް އަޑުގަދަ ކޮށްފަ މިކަހަލަ މި ބުނި މައްސަލައެއް އުފެއްދާނެތީ އިނގޭތޯ. އެ މާހައުލު ތެރެއަށް ގޮސް އިތުރު މައްސަލައެއް އުފެދުމަށްވުރެ މަޑުކުރެއްވިޔާ ރަނގަޅުވާނެ. ދެން އަޅުން ދެންނެވިން އަޅުގަނޑަކީ ރައްޔިތުންގެ ހާދިމަކަށް، ހާދިމެކޭ. ރައްޔިތުންނަށޭ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އެބޭފުޅުން މައްސަލައަކާގެން ހިތްހަމަ ނުޖެހުމަކާއެކު އައިސް އަޅުގަނޑު މިނިސްޓްރީ ކުރިމައްޗަށް އައިސް އެބޭފުޅުންގެ ޝަކުވާތައް ހުށަހަޅާއިރު، ހިތްހަމަ ނުޖެހޭ މީހާ ރީއްޗަކަށް ވާހަކަވެސް ނުދެއްކޭނެ. އެންމެންގެ ހުންނާނެ އެއް މިޒާޖެއް ވެސް ނޫން ދެއްތޯ. އެހެންވީމަ އެބޭފުޅުންގެ ޝަކުވާ އެކު އައީމަ މިނިސްޓަރު ފިލާފިއްޔާ ކިހިނެއްތޯ އެ ވާނީ؟ އެހެންވީމަ އަޅުގަނޑުގެ ވާޖިބެކޭ އަޅުގަނޑު އެމީހުނާ ކުރިމަތިލާ، އެމީހުނާ ވާހަކަ ދައްކާ، އެމީހުންގެ މައްސަލައަކީ ކޮބާތޯ ބަލާ، އެމީހުނަށް އެ ދަތިވާ ކަމެއްގަ އަޅުގަނޑަށް މިނިސްޓަރެއްގެ ހައިސިއްޔަތުން ކުރެވެން އޮތީ، ކޮށްދެވެން އޮތީ ކޮން ކަމެއްކަން ބެލުން. އެހެން އަޅުގަނޑު އެ ބޭފުޅުންނާ ބައްދަލު ކުރާނަން. ދެން އަޅުގަނޑު އެތަނަށް ދިޔައިރު ތި ވިދާޅުވިހެން ކުޑަކޮށް އަނެއް ހަލަބޮލިކޮށް އަޑުގަދަކޮށް އޮތީ. ދެން ކުޑަކޮށެއް ނޫން، މާ ބޮޑަށް ވެސް އަޅުގަނޑުމެންނަށް ފެނުނު މަންޒަރުތަކަށް ބަލާއިރު ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑު މި ބޭފުޅުން އަރިހުގަ އެދުނީ މި ހަމަ ވާހަކަ ދައްކާލަން. ދެން އަޅުމެން ސިވިލް އޭވިއޭޝަންގެ މީޓިން ރޫމަށް ވަނީ. ހުރިހާ ބޭފުޅުން ހަމަ އަލްހަމްދުލިއްލާހް ހަމަ ވަދެއްޖެ. ވަދެފަ އަޅުމެން ވާހަކަ ދައްކާފަ ދެ ބޭފުޅުން ވެސް އަޅުމެން ކޮންމެ ކަމެއް ސަރުކާރުގެ ނިންމާނީ. ޓެކްސީ ޑްރައިވަރުން ވެސް، ޕިކަޕް ޑްރައިވަރުން ވެސް، އެހެން ބައެއް ވެސް ޖަމާއަތެއް ހިމެނޭ ކަންތައްތަކުގެ ކަންތައްތަކެއް ގޮތަށް ނިންމާއިރު ވިޔަސް ނިންމާނީ ސަރުކާރާ ރައްޔިތުން އެ ބޭނުންވާ ގޮތަކާ ދެބައި މީހުން މަޝްވަރާގެ އުސޫލުން މަޝްވަރާ ކުރެވިގެންނޭ. ހަމައެކަނި ސަރުކާރުން ބޭނުންވާ ގޮތަކީ މިއީ ކިޔާފަ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށްވެސް ގަބޫލެއް ނުކުރާ އަޅުމެންގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ކަމެއް ނިންމަވާނެ ކަމަކަށް. އެބޭފުޅާއަކީ ހަމަ ހަގީގަތުގަވެސް ރައްޔިތުންގެ ހާލު ބަލާ، ރައްޔިތުންނަށް ބޭނުންވަނީ ކޮން ކަންތައްތަކެއްތޯ ބަލާ، ރައްޔިތުންގެ އިހުސާސާ ވިންދާ ދެނެގަނެގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންތައް ކުރުން. އެއީ މި ސަރުކާރަކީ މި ވައުދުތައް ވެގެން އައި ސަރުކާރެއް. މި ވައުދުތައް ވެގެން އަޅުގަނޑުމެން މި ސަރުކާރާ އެއްކޮށް އައިސް މިއަދު އަޅުގަނޑުމެން ރައްޔިތުން އަޑު ނޭހީމަ ކޮންތަނަކަށްތޯ އެ ވަނީ؟ ކޮންތަނެއްގަތޯ އެ ޖެހެނީ؟ އެހެން އަޅުން ދަންނަވާނެ އަޅުމެން އަޑުއަހަން ޖެހޭނެ، އަޅުމެން އަޑުއަހާނަމޭ. ކުރިއަށް އޮތްތާގަވެސް އެބޭފުޅުންގެ އެކަހަލަ އުނދަގުލެއް ވެއްޖެ އަޅުގަނޑު ހަމަ އަޑުއަހަން ތައްޔާރަށޭ މިހިރީ. ކޮބައިތޯ މިހާރު އޭގެ އެ ހައްލަކީ؟ މި ޓެކްސީ ޑްރައިވަރުން ވެސް އެ ޓެކްސީގެ އަގު ކަނޑައެޅުމާ ގުޅިގެން އޭރު ހިތްހަމަނުޖެހުންތަކެއް ފާޅުކުރި، އަނެއްކޮޅުން ޚިދުމަތް ހޯދާ މީހުންގެ ވެސް އެހާ ވަރަށް ޝަކުވާތައް އެބަހުރި. ދެން އެބަ މަސައްކަތް ވެސް ކުރެވޭ މެދެއްތޯ އެކަމުގެ ހައްލަކާ ހަމައަށް؟ ކިހާ ހިސާބަކަށްތޯ މި ދިޔައީ މިހާރު؟ އަޅުމެން މި ގެންގޮސް ކުރިއަށް މި ދާ ގޮތުގަ އަޅުމެން ހަމަ އަޅުމެން މިހާރު މަޝްވަރާ ކުރެވިގެން ދެން މި ގުޅޭ ކަމާ ގުޅޭ މިނިސްޓްރީތަކާއެކު މަޝްވަރާ ކުރެވިގެން މި ދަނީ އިނގޭތޯ އަނެއް މި އަގު ކަނޑައެޅުމަށް އެކަހަލަ ކަންތަކަށް. ދެން އަޅުމެން ގަބޫލު ކުރެވޭ ގޮތުގެ އެންމެ ރަނގަޅު ސޮލިއުޝަނަކަށް މި ގަބޫލު ކުރެވުނީ އެޕްލިކޭޝަނެއް ތައާރަފްކޮށް، އޭރުން ވަކި ފިކްސްޑް އެމައުންޓެއް ގޮތަށް އެ ދާ އެ ދަތުރު ކުރާ ދުރުމިނަކަށް އަގު ކަނޑައެޅެނީ. އެކަހަލަ ގޮތަކަށް އަގު ކަނޑައަޅަނީ. ވަރަށް އަވަހަށް އަޅުމެން މިހާރު މި ޓްރާންސްޕޯޓް އޮތޯރިޓީން އިއުލާން ވެސް ކޮށްފަ ވާނެ އެޕްލިކޭޝަންގެ ކަންތައް. އެހެން ވަރަށް އަވަހަށް އެކަން ނިމިގެން ދާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. އަދި އަޅުން ގަބޫލު ކުރަނީ ރައްޔިތުން އަދި ޓެކްސީ ޑްރައިވަރުން ހިތްހަމަޖެހޭނެ ގޮތަކަށް އެކަން ވެގެން ދާނެ ކަމަށް. ރައްޔިތުން، ހުރިހާ ރައްޔިތުން ވެސް ހިތްހަމަޖެހޭ ފަދަ ބަދަލަކަށް ވެގެން ދާނެ ދެއްތޯ؟ އަޅުން ގަބޫލު ކުރަނީ އެހެން. ހަމަ އެއާއެކު މި ވައިގެ ދަތުރުފަތުރުގެ އަގު ބޮޑުވެގެން ވެސް ރައްޔިތުންގެ ޝަކުވާ ވަރަށް ބޮޑުވެފަ އޮންނަނީ އަބަދުވެސް. އެކަމަށްޓަކާ ވެސް ކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް މި ސަރުކާރުން ކުރައްވާފަ ވަނީ. އަދި ކަމަނާ މިނިސްޓަރު ކަމަށް ވަޑައިގެންތާ ފުރަތަމަ ކޮޅު ވެސް އެ ވާހަކަތައް ދެކެވި. ރައްޔިތުން އުފާވާ ފަދަ ބަދަލެއް ގެނެސްދެއްވާނެ ކަމަށް ވިދާޅުވި. ދެން އޭގެ ފަހުން ބަދަލުތަކެއް ގެނެވިފަ މިއޮތީ ވެސް އަގަށް. އެ ބަދަލާމެދު ރައްޔިތުން ހިތްހަމަޖެހޭތޯ؟ އެ ވިދާޅުވި ގޮތަށް އުފާވާ ވަރުގެ ބަދަލަކަށްތޯ އެ ބަދަލުވީ؟ ޔަގީނުން ވެސް އުފާވާވަރުގެ ބަދަލެއް އެ ހަމަގައިމުވެސް. އެ ސަބަބަކީ އަޅުގަނޑުމެން ކުރީގެ ޓިކެޓްގެ އަގުތަކާ މިހާރުގެ އަގުތަކާ އަޅާކިޔީމަ ހަމަ ތިބޭފުޅުންނަށް އިނގޭނެ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ރައްޔިތުން އުފާވާ ބަދަލެއް ގެންނަންށޭ ކިޔާފަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެގޮތަށް ބުނެފަކާއެއް މި ދޭ ހިދުމަތަކުން ނަގަންވާ އަގެއް ނޫނީ އުޖޫރައެއް ނުނަގައެއް ވެސް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ މި ހުރިހާ ރައްޔިތުންނަށް ދެވޭ ހިދުމަތެއް ކަމަށް ވީތީ އެންމެ އަގުހެޔޮކޮށް ސަރުކާރުން މި އެކަން އެ ކުރާ ކޮމްޕެނީއަކަށް، ސަރުކާރު ކޮމްޕެނީއެއް، އެ ސަރުކާރު ކޮމްޕެނީއަކަށް ވެސް އެ އެހީތެރިކަން ދީގެން ރައްޔިތުންނަށް އަތްފޯރާ އަގެއްގަ މި ވައިގެ ހިދުމަތްތައް ބެހެއްޓޭތޯ. ދެން އަޅުން ގަބޫލު ކުރަނީ ހަމަ މި އަޅުމެންގެ މި ސަރުކާރުގެ ހަމަ އެ ވައުދު އެ އިނގޭތޯ މި ވައިގެ ދަތުރު ފަތުރުގެ އަގުހެޔޮ ކުރުން. ހަމަ މި އެ ޑޭޓަށް އަޅުގަނޑުމެން ޑޭޓުގެ ކުރިން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ވައުދު ފުއްދިގެން ދިޔަ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ކަމަނާގެ ފިރިކަލުން ގާސިމްގެ އެއާލައިނެއް ވެސް އެބައޮވޭ. އެއްވެސް ވަރަކަށް ތިފަދަ ނިންމެވުންތައް ނިންމަވާއިރު މި މަސްލަހަތު ފުށުއެރުމެއް ނާދޭތޯ؟ އަޅުން ގަބޫލު ކުރަނީ އެކަހަލަ ކަންތައްތަކުގަ މަސްލަހަތު ފުށު އަރަންވީ ސަބަބެއް ވެސް ނެތްކަމަށް. އެއީ އަޅުގަނޑު މިހިރީ ކޮންމެ ގޮތެއް ވިޔަސް ﷲ ގަންދީ ހުވައެއްކޮށްގެން މަގާމާ ހަވާލުވެފަ، ރައްޔިތުންނަށް ހިދުމަތް ކުރަން، ރައްޔިތުންގެ ހައްގުގަ. އެހެން އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވާ ގޮތަށް ރައްޔިތުންނަށް ހިދުމަތް ކުރަން އައި ހިނދު އަޅުގަނޑު ހުވައެއްގެ މަތީ ހުރީމަ އަޅުގަނޑަށް ކޮންމެ ގޮތެއް ވެސް މުހިއްމު ވާނީ ރައްޔިތުން. އެހެން އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު އަމިއްލަ ޒާތީ ކަންތައްތަކާ އަދި އަޅުގަނޑުގެ ފިރިކަލުންނާ ގުޅިފަހުރި ކަންތައްތަކާ ނޫނީ އެހެން ތިމާގެ މީހުންނާ ގުޅިފަހުރި ކަންތައްތައް އަންނާނީ އޭގެ ފަހުގަ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިއަދު އަޅުމެންގެ މި ޓިކެޓްގެ އަގު ހެޔޮ ކުރި ކުރުމަކީ ހުރިހާ ރައްޔިތުން ވެސް ހަމަ ހަގީގަތުގަވެސް އޭގެ ސަބަބުން ފަސޭހަތަކެއް ވެގެން ދިޔަ ކަމަކަށް ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ކެބިނެޓް އިއުލާން ކުރެއްވުމާއެކު ކެބިނެޓްގަ ހިމެނިވަޑައިގަންނަވާ ބައެއް ބޭފުޅުންނަށް ވަރަށް ބޮޑެތި ފާޑުކިޔުންތައް އަމާޒުވެގެން ދިޔަ. އޭގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް އެ ބޭފުޅަކަށް ފާޑުކިޔުންތައް އަމާޒުވި ބޭފުޅަކަށް އައިޝާ ވެގެން ދިޔަ. އެ ފާޑުކިޔުންތައް އަމާޒުވެގެން އެ ދިޔަ ދުވަސްވަރު އެންމެ ބޮޑަށް ދެރަވި ދުވަހަކީ ކޮބައިތޯ؟ ކޮން ކަމަކާ ގުޅިގެން ކޮންކަހަލަ ފާޑުކިޔުމެއް އައިސްގެންތޯ؟ އަޅުގަނޑު ދެރަވި ވަކި ދުވަހެކޭ ދަންނަވާނެ ދުވަހެއް އަޅުގަނޑަކަށް ނާދޭ. އެކަހަލަ ދުވަހެއް ﷲ ގެ އިރާދަފުޅުން ކުރިމައްޗެއް ނުވޭ. އެކަމަކުވެސް އަޅުގަނޑު ދެރަ ވާން ނޫނީ ކުރިއަށް އޮތްތާގަވެސް ދެރަ ވުން ނޫނީ ދެރަ އިހުސާސް ވާނެ ކަންތައްތަކެއް އެބަހުރި. މި އެއީ އަޅުން މި މަގާމާ ހަވާލުވި ފަހުން ނޫނީ އޭގެ ކުރީގަ ނަންތައް އިއުލާން ކުރެވިގެން ނޫނީ އެ ވާހަކަ ދެކެވެމުން ދިޔައިރު މި ސޯޝަލް މީޑިއާގަ މި އަޅުގަނޑާ މެދު އަދި ބައެއް އެހެން މިނިސްޓަރުންނާ މެދު ވެސް އެ ދެކެވެމުން ދިޔަ ވާހަކަތައް ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާނީ އަންހެނަކަށް ވީތީ ނޫނީ ވަކި މީހެއްގެ އަނބަކަށް ވީތީ، ވަކި ރަށަކުން އަޔަތީ، ވަކި މީހެއްގެ ދަރިއަކަށް ވީތީ، މި އަންނަ ނިކަމެތިކަން، މި އަމާޒުވާ ފާޑުކިޔުން، މި ބުލީ ކުރުން އިނގޭތޯ، މިކަމަކީ ހަމަ އެއްވެސް ހާލަތެއްގަ ބަލައިގަންނާނެ ކަމެއް ނޫން. އެހެނެއް ނޫން، ބިނާ ކުރެވުނު ފާޑުކިޔުންތައް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އަޅުގަނޑު އުފާވޭ. އެއީ ފާޑު ކިޔައިގެން އެއްޗެއް ބުނާނެ މީހަކު ނެތިއްޔާ ކަމެއް ރަނގަޅު ކުރާނީ ކޮން ކަމެއްކަން އަޅުގަނޑަކަށް އަދި އެހެން ބޭފުޅުންނަކަށް ވެސް ނޭނގޭނެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑު ބަލައިގަންނަން. އޭގެ އިތުރުން ހަމަ މި ވަރަށް ހަޑި ހުތުރުކޮށް ބަދުނާމްވާ ގޮތަށް އަބުރާ އިއްޒަތް ނަގާލާ އެގޮތަށް ކަންތައް ކޮށްފަ އެއްޗިހިތައް ކިޔާ ކިޔުން އެއީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެކަން އަޅުގަނޑު ހަމަ މި ރާއްޖޭގެ ހުރިހާ އަންހެނުންނަށްޓަކާ ހަމަ ދެރަވާ ދެރަވުމެއް އެއީ. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަންހެނުންގެ ހައްގާ، އަންހެނުންގެ ހަމަހަމަކަމާ، އަންހެނުންނަށް ވެސް އަދި ވަކި މީހަކަށް ވީތީ، ވަކި ދަރިއަކަށް ވީތީ، ނިކަމެތި ކުރުން އޮވެގެނެއް ނުވާނެ. ނޫނީ ވަކި ފަރާތަކަށް ވީތީ، ނޫނީ މުއްސަންޖަކަށް އިނދެގެން އުޅޭތީ، ނޫނީ ފަގީރަކަށް އިނދެގެން އުޅޭތީ. ކޮބާތޯ އަޅުގަނޑުގެ އިންސާނީ ހައްގު؟ ކޮބާތޯ އަޅުގަނޑަށް ކުރިއަށްދާން، އަޅުގަނޑުގެ ޕޮލިޓިކަލީ، އަޅުގަނޑަކީ ވަކި ޝަޚްޞެއް ދެއްތޯ؟ އެކަން އެގޮތުން އޮތް ހިނދު އަޅުގަނޑު ވަކި ރޮނގަކުން ކުރިއަށްދާން ބޭނުން ވެއްޖާ، އަޅުގަނޑު ފިރިމީހާއަކީ ވަކި މީހަކަށް ވީތީ، އަޅުގަނޑު ދަރިއަކީ ވަކި މީހަކަށް ވީތީ، އަޅުގަނޑު މައިންބަފައިންނަކީ ވަކި މީހަކަށް ވީތީ، އެކަމަށް ހުރަސް އެޅެންޏާ ކޮބާތޯ އަޅުގަނޑުގެ މިނިވަންކަން؟ އަޅުގަނޑުމެން އެންމެން ހިއުމަން ރައިޓްސްއޭ ކިޔައިގެން ދަނޑި ނަގައިގެން ދުވަމުން ދާއިރު، އަޅުގަނޑުމެން މި އީކުއަލިޓީ، މި ހަމަހަމަކަން ނުގެނުވެންޏާ ކޮބާތޯ މީގެ ބޭނުމަކީ؟ އެހެން އަޅުން ގަބޫލު ކުރަނީ ކޮންމެ ދިވެހި ދަރިއަކަށް، ކޮންމެ ދިވެހި އަންހެނަކަށް އެ ހަމަހަމަކަން އަޅުންމެން ދޭން ޖެހޭނެ. ވަކި ފަރުދަކަށް ވީތީ، ވަކި މީހެއްގެ އަނބަކަށް ވީތީ، ދަރިއަކަށް ވީތީ، އެކަން އެގޮތަށް ކޮށްގެނެއް ނުވާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުށްވެރި ކުރާ ކަމެއް އެއީ. ވަޒީރުކަމުގަ ދެކެވަޑައިގަންނަވާ އެންމެ ބޮޑު ހުވަފެންފުޅަކީ ނުވަތަ ކުރައްވާ އެންމެ ބޮޑު އުއްމީދަކީ ކޮބައިތޯ؟ ވަޒީރުކަމުގަ ހުރެގެން އަޅުގަނޑު އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ، އަޅުގަނޑު ފަރާތުން ލިބޭ ހިދުމަތަކީ ރައްޔިތުން ހިތްހަމަޖެހޭ ހިދުމަތަކަށް ވުން. އެ ހިދުމަތުގެ ސަބަބުން އަޅުގަނޑު އެ ވަޒީފާއެއްގެ މަގާމެއްގެ ކުރާ މަސައްކަތް ބަލައިގަންނަ ދުވަހެއް އައުން. އެއަށްވުރެން ބޮޑު ހިތްހަމަޖެހުމެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ވަޒީރަކަށް ލިބޭނެހެންނެއް. މިހާރު ފެންނަ ބަދަލުތަކުން އަޅުގަނޑަށް ވެސް ހީވަނީ މާ ދުރުނޫން މުސްތަގްބަލެއްގަ ތި ވިދާޅުވާ އުއްމީދުތައް ހާސިލްވާނެ ކަމަށް ކޮންމެވެސް މިންވަރެއް އިނގޭތޯ ކުޑަމިނުން. އަނެއްކާވެސް ކޮންމެސް އެހެން ދިމާލަކުން ރަށުތެރެއިން ބައްދަލުވެލަމާ ދެއްތޯ؟ އާދެ. އައިޝަތު ނަހުލާ ސިޔާސީ މައިދާނަށް ތައާރަފްވެވަޑައިގަތީ 2018 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ ބޭއްވި ޖުމްހޫރީ ޕާޓީގެ ކޮންގްރެސުން. ކޮންގްރެސްގަ ވާދަކުރައްވާ ޖޭޕީގެ ކައުންސިލް މެމްބަރުކަމަށް އެކަމަނާ އިންތިޚާބުވެވަޑައިގަތީ ކޮންގްރެސްގެ ހުރިހާ މެމްބަރުންގެ އިއްތިފާގުން. ސިޔާސީ ދާއިރާގަ އެއްވެސް ވަރަކަށް ދުވަހަކުވެސް ނޫޅުއްވާ ހުންނެވުމަށްފަހު، މި ކުއްލި ގޮތަކަށް ސިޔާސީ ދާއިރާއަށް ނިކުމެވަޑައިގަންނަން ޖެހިވަޑައިގަތީ އެއީ މަޖްބޫރުންތޯ ނޫނީ ހަމަ އަމިއްލަ ޗޮއިސްތޯ؟ ހަގީގަތުގަ ދަންނަވަންޏާ މި ކުރިން ވިސްނުން ވެސް ނެތް ސިޔާސީ ދާއިރާ ނިކުމެ މިގޮތަށް މަސައްކަތް ކުރާކަށް. އެކަމަކުވެސް ހަމަ ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުމެންނަށް، އަޅުގަނޑަށް މި ދިމާވި ކަންތައްތައް އަޅުމެންގެ އާއިލާއަށް އޭރު ގާސިމަށް ދިމާވި ހާލަތާ އަދި އޭގެ ފަހުގަ ގާސިމް މި ބަންދުގަ ހުއްޓާ އަނެއްކާ އަޅުމެންގެ މި ކުދިންގެ ދޮންބެ އިބްރާހިމް ސިޔާދަށް މި ދިމާވި ހާދިސާއާ ގުޅިގެން. ދެން އަޅުގަނޑު ވިސްނީ ގޭގަ ސިޓީ ލިޔެ ލިޔެ ނޫނީ ދަންނަވާ ދަންނަވާ މިނިވަން ކުރުމަށް ނޫނީ މިކަމުން ގޮތެއް ހޯދުމަށް އެގޮތަށް އިންނާނީތޯއޭ ނޫނީ އަމިއްލައަށް އަމަލީ މައިދާނުގަ މި ނިކުމެ ގަދައަޅާ މަސައްކަތް ކުރާނީތޯއޭ. ދެން އަޅުގަނޑަށް ވިސްނުނީ މިކަމުގެ އެންމެ ރަނގަޅު ގޮތަކީ އަމިއްލަ ހައްގެއް ހޯދަން އަމިއްލަ ދަރިންތަކަކަށް ނިކަމެތިކަމެއް ލިބޭ ހިނދު އެކަމުން ސަލާމަތްވުމަށްޓަކާ ކުރެވޭނެ ކަމަކީ ކޮބާތޯ ވިސްނާލިއިރު އެންމެ ރަނގަޅު ގޮތަކީ އަމިއްލައަށް މި މަސައްކަތް ކުރުމޭ. އެތައް ބައެއް، އެތައް މައިންނެއް، އެތައް ފިރިންނެއް އޭރު ވަރަށް ހާލުގަ ހަގީގަތުގަސް ތިބި. ކުށެއް ނެތް އެތައް ބަޔަކު ޖަލަށް ލެވިފަ މިކަހަލަ ފައްތަރެއްގަ އޭރުގެ ހާލަތު އޮތީ. އެހެންވީމަ އަޅުގަނޑު ވިސްނި ގޮތަކީ އަޅުގަނޑު ވެސް ދިޔައްޔާ ހަމަ އޭގެ ތެރެއަށް އެކަކު އިތުރުވާނެ. އެހެންވީމަ އެހެން ބޭފުޅުންނެކޭ އެއްފަދައިން އެ މަސައްކަތް ކުރެއްވި އެތައް ހާސް ރައްޔިތުންނެއް އެބަ ތިބި ދެއްތޯ. ހަމަ އެފަދައިން އަޅުގަނޑު ވެސް ގޮސް އެބޭފުޅުންނާ ބައިވެރިވެގެން ހަމަ އެ މަސައްކަތް އިސްލާހަށް މި ކުރެވުނު ކަންތައްތައް ރައްޔިތުންގެ ހައްގު ހޯދައިދިނުމަށް ރައްޔިތުންނަށްޓަކާ ވަކި ފަރުދަކަށް ޖައްސާލަން އުޅޭ އުޅުން އެ ނައްތާލުމަށްޓަކާ މި ކުރެވުނު މަސައްކަތް ހަމަ މި ގޮތުން އަޅުގަނޑު މި ފެއްޓީ ސިޔާސީ ހަޔާތް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ސިޔާސީ މަގާމަކުން މި ފެނިގެން ދިޔައީ ޖުމްހޫރީ ޕާޓީގެ ކައުންސިލް މެމްބަރު ކަމުން. ފިރިކަލުންގެ ޕާޓީގެ އިސް މަގާމަކަށް ވަޑައިގަތުމުގެ ވިސްނުންފުޅު ކޮން ގޮތަކަށްތޯ އެ އައީ؟ އިސް މަގާމަކަށް ވަނުމަށް ވުރެ އެ އަޅުގަނޑު މިސާލަކަށް އަދާކުރަން ބޭނުންވާ ރޯލެއް ނޫނީ އަޅުގަނޑު އެކަމެއްގަ ވަގުތު ދެވޭނެ މިންވަރެއް ކަނޑައަޅަން އަޅުގަނޑު ކަމަކާ ކުރިމަތިލިޔާ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ވިސްނީ. އެގޮތަށް ވިސްނާފަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުގެ ފެށުމޭ މީ. އަޅުގަނޑު ބޮޑު މަގާމަކަށް ނޫނީ ދިޔުމުގެ ކުރިން އަޅުގަނޑު އެބަ ޖެހޭ މި ޕާޓީއަކީ ކޯއްޗެއްކަން ދެކި، ޕާޓީ ސިސްޓަމް ދެއްތޯ، ޕާޓީ ސިސްޓަމް ވެސް އަޅުމެން މި ދެނެގަންނަން. އަޅުގަނޑު ހިތަށް އެރީ އެންމެ ރަނގަޅު ފެށުމަކަށް ވާނީ ކައުންސިލްއޭ. އެހެންވީމަ އަޅުގަނޑު ކައުންސިލަށް އޭރު ކުރިމަތިލައިގެން އަޅުގަނޑު މި ކައުންސިލް މެމްބަރެއް ގޮތުގަ ޖުމްހޫރީ ޕާޓީ އޭރު ހޮވުނީ. މި ވަރަށް ރަނގަޅު ގޮނޑިއެކޭ މިހިރީ އިށީނދެލަން ދެއްތޯ؟ ދެން މިހާރު ޕާޓީގަ ތި ހުންނެވި ހިސާބުން އެއަށްވުރެ މައްޗަށް ވަޑައިގަންނަވަން ވިސްނުންފުޅެއް ނެތްތޯ؟ އަޅުގަނޑު މިދެންނެވީ ޕާޓީގެ އިސް ލީޑަޝިޕްގެ މަގާމަކަށް ވަޑައިގަތުމުގެ ވިސްނުންފުޅެއް ނުގެންގުޅުއްވަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިސް ލީޑަޝިޕަށް އަޅުގަނޑު ދާން ނުޖެހޭ ސަބަބެއް ވެސް ނެތް. އޭރު ހަމަ މި ސިޔާސީ މައިދާނުގަ ކުރިއަށް އޮތްތާގަ ﷲ އިރާދަކުރެއްވީތީ ކުރިއަށް ދިޔުމުގެ ވިސްނުން ހުރީ. އެހެންވީމަ ކުރިއަށް އޮތްތާ އޮންނާނީ ޕާޓީ ވަރުގަދަ ކުރުމާ، ޕާޓީއަށް މީހުން އިތުރު ކުރުމާ، އަދި އަޅުގަނޑުމެންގެ މި ސަރުކާރަށް ޕާޓީގެ ފަރާތުން ވެވެން އޮތް އެހީތެރިކަމަކީ ކޮބާތޯ ބަލާފަ އެކަން ކޮށްދިނުން. އެހެންވީމަ ތި ރޫހުގަ ހުންނަވައިގެން އެހެން ސިޔާސީ ޕާޓީއަކުން ފެނިދާނެތޯ އަނެއްކާ؟ އެހެން ސިޔާސީ ޕާޓީއަކުން ފެންނާނެ ނޫނީ ފެންނަން ޖެހޭ ވިސްނުމެއް އަދި ނެތް އަޅުގަނޑުގެ. އެކަމަކު ޖޭޕީ ޖުމްހޫރީ ޕާޓީ ކުރިއަށްދާ ގޮތް ބަލާ، އެ ކުރިއަށްދާ ގޮތަކީ އަޅުގަނޑު ގަބޫލު ނުކުރާ ކަމަކަށް، ނުކުރާ ގޮތަކަށް ވެއްޖިއްޔާ، އެހެން ސިޔާސީ ޕާޓީއަކުން ވެސް ރައްޔިތުންނަށް ހިދުމަތް ކުރަން ނުފެންނަންވީ ސަބަބެއް ވެސް ނެތް. ރައްޔިތުންނަށް ހިދުމަތް ކުރުމުގެ ފުރުސަތު ހޯދުން ދެއްތޯ މީގެ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އެއްބައިވަންތަކަމުގެ ސަރުކާރު ގެނައުމަށް ކުރެވުނު މަސައްކަތުގަ އަމަލީ ގޮތުން ޖޭޕީގެ ހުންގާނުގަ ހުންނެވީވެސް އައިޝާ. ރައީސް ސޯލިހާ ނާއިބް ރައީސް ފައިސަލް ނަސީމްގެ ކެމްޕޭންގަ މާލޭގެ ހަރަކާތްތަކަށް ވެސް އެކަމަނާ ބައިވެރިވެވަޑައިގެންފަވާއިރު، ޖުމްހޫރީ ވިންދުގެ ނަމުން ނަންދީފަވާ ޚާއްޞަ ލޯންޗެއްގަ އެކަމަނާ ވަނީ އަތޮޅުތަކުގެ ގިނަ ރަށްތަކަށް ދަތުރުކުރައްވާ، ރައީސާ ނާއިބް ރައީސަށް ތާއީދު ހޯއްދަވައިދެއްވުމަށް މަސައްކަތް ކުރައްވާފަ. އަދި ކެމްޕޭން ދަތުރުތަކަށް ރައީސް ސޯލިހު އަރިހުގަ ވެސް އެތައް ރަށަކަށް ދަތުރުކުރައްވާފަ. އަޅުމެންނަށް މި ރިޔާސީ އިންތިޚާބުގެ މި ފޯރި އައިއިރު މި ދެކެވިގެންދިޔަ ވާހަކަތަކުގެ ތެރެއިން، ކުރެވިގެންދިޔަ މަސައްކަތުގެ ތެރެއިން، މި ރަނިން މޭޓް ކަނޑައެޅުމުގެ ބަހުސްގެ ތެރެއިން އިނގޭތޯ ވަރަށް ބޮޑަށް މި އައިޝާގެ ނަން އަޑު އިވިގެންދިޔަ. މި އައިޝާ ވެސް ރަނިން މޭޓް ކަމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިވެވަޑައިގެން އުޅުއްވި ކަމަށް އެ ވާހަކަތައް ގައިމުވެސް ދެކެވިގެންދިޔަ. ސޯޝަލް މީޑިއާގަސް ވަރަށް ވަރުގަދަ ކެމްޕޭނެއް ވެސް ދިޔަ. އަސްލު ހަގީގަތަކީ ކޮބައިތޯ؟ އެއްވެސް ވަރަކަށް އެކަމާ އުޅުއްވިންތޯ؟ ނޫނޭ، އަސްލު ހަގީގަތަކީ އެކަން ވެގެން ދިޔަ ގޮތަކީ އަޅުގަނޑަށް ވެސް ހަގީގަތުގަ ނޭނގި ހުރެ ޕާޓީ ތެރެއިން، ލީޑަޝިޕްގެ ތެރެއިން އަޅުގަނޑު ދަންނަވާނީ ފުރަތަމަ ހަމަ ގާސިމްމެ އެކަންތައް ކުރެއްވީ އިނގޭތޯ. އޭގެ ތެރެއިން ދެން އަޅުމެންގެ މިއަދުގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދުގެ ޓްވީޓަކުން އެ ހިސާބުން ފެށިގެން މިކަން މި ފަޅައިގެން ގޮސްގެން އެ ވާހަކަތައް ފެތުރިގެން އައީ. އޭގެ ފަހުގަ ދެން އެކި އެކި އައިޝާ ޓީމާ މި އެކި ބޭފުޅުންގެ ޓީމްތައް ހެދިގެން ވާދަވެރިކަމާއެކު މި ވާހަކަތައް ދެކެވެމުން އައީ. އަޅުގަނޑު އެއްވެސް ހިޔާލެއްގަ ޝައުގުވެރިކަން ފާޅުކޮށްގެން ނޫނީ، އެ ވާހަކަ ދެކެވިގެން ހިޔާލު ބަދަލުކޮށްގެން މަޝްވަރާ ކުރެވިގެން އަޅުގަނޑަށް އިނގިގެން ނޫނީ އައި ކަމެއް ނޫން އެއީކީ އޭރު. އެހެންވީމަ ތި ވިދާޅުވަނީ ފިރިކަލުން ގާސިމްގެ ވިސްނުންފުޅު ހަގީގަތުގަ ހުއްޓޭ ރަނިން މޭޓަކަށް އައިޝާ ގެންނެވުމަށް. އާދެ، އެހެން އެކަން އޮތީ އިނގޭތޯ. އަދި އަޅުގަނޑުގެ މި ދެންނެވުނީ ހަމައެކަނި ގާސިމް އިބްރާހިމްގެ ވިސްނުންފުޅުގެ ވާހަކައެއް ނޫން، ލީޑަޝިޕްގަ ހަމަ ތިބި ބައެއް ބޭފުޅުން އަޅުގަނޑާ އެ ވާހަކަ ފަހުން ދެއްކެވި. އެއީ އެކަން ދިޔަ ގޮތަކީ އިނގޭތޯ. ދެން ކީއްވެގެންތޯ އެކަމާ ނޫޅުއްވީ އަސްލު؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ހާލަތަކީ އަޅުގަނޑު ރަނިން މޭޓްކަން ހޯދަން ނޫނީ މަގާމް ހޯދަން އެވަގުތު ތެޅިފޮޅި ނޫނީ އެގޮތަށް އުޅެންވީ ހާލަތެއް ނޫން. އެ ހާލަތަކީ ރައްޔިތުންނަށް ވަރަށް އެހެން ކަހަލަ ގޮތްތަކެއް ދިމާވެފަ، މި ސަރުކާރު ރަނގަޅު ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް އަޅުމެން ހޯދަން ވެގެން މަސައްކަތް ކުރަން ޖެހުނު ހާލަތު. އެހެންވީމަ އެ ހާލަތުގަ އަޅުގަނޑު ވައިސް ޕްރެޒިޑެންޓް ކަން ނޫނީ ނާއިބް ރައީސް ކަމަށް އަނެއް މި ލައިގެން އިތުރު މައްސަލަތަކެއް ޖެހުމުގެ ބަދަލުގަ އަޅުގަނޑަށް ވިސްނުނީ އަޅުގަނޑު ގަބޫލު ކުރީ އެންމެ ރަނގަޅުވާނީ މަސްލަހަތު ހުރި ގޮތެކޭ، ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންވާ ގޮތެކޭ. އެހެން އޭރު ހަމަ ވާހަކަ ދެކެވެމުން ގޮސް އެއީ އޭރު އެންމެ ރަނގަޅު ގޮތެއް ކަމަށް އެބޭފުޅުންނަށް ފެނުނު ގޮތް ހަމަ ފައިސަލް ނަސީމް އަޅުމެންގެ ހަމަ ވަރަށް ގާބިލު ބޭފުޅެއް. އެބޭފުޅާ އިސްކުރެއްވީ. ސިޔާސީ ކަންކަމުގަ ކުރިއަށް ވަޑައިގަތުމުގަ އެއްވެސް ވަރަކަށް ފިރިކަލުން ގާސިމް އިރުޝާދު ދެއްވާތޯ ނޫނީ މި މަނާ ކުރައްވާ އެއްވެސް ކަމެއް އޮވޭތޯ؟ ސިޔާސީ މައިދާނަށް އައުމުގެ ކުރީގަ އަބަދުވެސް ހަމަ ވިދާޅުވޭ ސިޔާސީ ރޮނގުން ކުރިއަށް ދިޔުމަށް، ޕޮލިޓިކްސްއަށް ވަނުމަށް. ދެން އޭރު އަޅުގަނޑުގެ ހަމަ އެއްވެސް ވިސްނުމެއް ނެތި، ކުރިން ވެސް އެ ސުވާލުގެ ޖަވާބު ދިން ފަދައިން އެކަހަލަ ވިސްނުމެއް ނެތި ހާލަތު ނިޔާ ކުރި ގޮތުން ދެން ހާލަތު އައީމަ ދެން އަޅުގަނޑު ހަމަ މި ކުރިއަށް ދާން މިހާރު ބޭނުންވާ ކަމަށް މި ދެންނެވީ ދެއްތޯ. އޭރު އަޅުގަނޑަށް ހަމަ އެ އެޑްވައިސް ދެއްވާ. އެކަމް އަޅުން މި ސިޔާސީ މައިދާނަށް ގުޅުނު ފަހުން އެކަހަލަ އަޅުންމެން މިސާލަކަށް ވަކި ކަމަކަށް ވަކި ގޮތެއް ހަދަން އެހެން ވިދާޅުވެ ފާޑު ކިޔާ އެކަހަލަ ކަންތަކެއް ނުކުރައްވާ. އެހެން ނޫނަސް އެ އަޅުން ގަބޫލުވެސް ކުރާ ކަމެއް ނޫން. އެ އަޅުންކީ ވަކި ޝަޚްޞެއް، އަޅުންކީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަމިއްލަ މިނިވަން ހިޔާލުގެ މީހެއް. އެހެންވީމަ އަޅުގަނޑު ގޮތެއް ކަމެއް ނިންމާނީ އަޅުގަނޑަށް ފެންނަ ރަނގަޅު ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް ގާސިމް ވެސް ރެސްޕެކްޓު ކުރައްވާ އިނގޭތޯ. އެހެން އަޅުމެން ދެމީހުންނަކީ ވެސް އެކަހަލަ މިޒާޖުގެ ދެމީހުން. ގާސިމް ކުރައްވާ ކަމަކަށް އަޅުގަނޑު ގާސިމަށް އެކަމެއް ގަބޫލުފުޅިއްޔާ ނޫނީ ކަމުދަންޏާ އަޅުގަނޑު އެ ފާޑު ކިޔަން ނޫޅެ. ހަމަ އެގޮތަށް އަޅުގަނޑު ކުރާ ކަމަކަށް ގާސިމް ވެސް ފާޑު ވިދާޅުވެ އެގޮތަކަށް ނަހައްދަވާ. އެހެން ސިޔާސީ ކަންތަކުގަ ޕޮލިޓިކްސްގަ އަޅުގަނޑަކީ ފުރިހަމަ މިނިވަނެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ އެ މިނިވަން ކަމުގެ ތެރެއިން ދެއްތޯ އަޅުގަނޑުމެންނަށް މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ ދިމާކޮށް ވެސް ވަރަށް ބޮޑަށް ގާސިމްއާ އައިޝާ ދެބޭފުޅުންގެ މި ވިސްނުންފުޅު ވަރަށް ބޮޑަށް ތަފާތުކަން މީޑިއާގަ ފާހަގަ ކުރަމުން ދިޔަ. އެ ތި ވިދާޅުވާ މިނިވަންކަމުގެ ތެރެއިންތޯ އެކަންކަން ވެސް އެދިޔަ؟ އާއިލާއާ ގުޅުން އޮތަސް އަދި ދެމަފިރިއެއް ކަމުގަ ވިޔަސް ހިޔާލަކީ އެއްގޮތްވާން ޖެހޭނެ އެއްޗެއް ނޫން އަޅުން ގަބޫލު ކުރާ ގޮތުގަ. ދެމީހުންގެ ހިޔާލަކީ ތަފާތުވާނެ އެއްޗެއް. މީ އަޅުން ދަންނަވާނީ މީ މިސާލަކަށް އަޅުމެންގެ ދަރިންގެ ދޭތެރޭ ނޫނީ ބައްޕަޔަކާ ދަރިޔަކާ ދޭތެރޭ އޮންނަ ގުޅުމުގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. މީ އެތައް ބަޔަކާ އެތައް ރައްޔިތުންނަކާ ގުޅިފަވާ މައްސަލައެއްގެ ވާހަކަ. އެހެންކަމަށް ވާއިރު، ކޮންމެ މީހެއްގެ ވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސުގެ އަޑުއެހުން އަދި އެންމެންނަށް ރަނގަޅު ގޮތަކީ ކޮބާކަން ބުނެދިނުން އެއީ އަޅުން ގަބޫލު ކުރާ ގޮތަކީ. އެކަން އޮންނަން ވާނެ ވެސް ގޮތަކީ. ރާއްޖޭގެ ސިޔާސީ ވެއްޓަކީ މި ވަރަށް ގޮތްނޭނގޭ ބަދަލުތައް ވެސް ހަމަ އެހެން ހުރެފަ އަންނަ ވެއްޓެއް. އެއްވެސް ހާލަތެއްގަ މަގާމް ދޫކުރައްވާ ވަޑައިގެންފާނަންތޯ އަމިއްލަފުޅަށް؟ ނޫނީ، އަޅުގަނޑު މަގާމް ދޫކޮށްފަ ދާން ޖެހޭނެ ހާލަތެއް، އަޅުގަނޑު އަމިއްލައަށް ދާން ޖެހޭނެ ހާލަތެއް އަންނާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަދި އެކަމަކީ އަޅުގަނޑު ކުރާނެ ވެސް ކަމެއް ނޫން. އަޅުގަނޑު މިހިރީ ހެޔޮ ހިތުން ވަރަށް ހިތްވަރު ނެރެގެން ހިތްވަރާއެކު ރައްޔިތުންނަށް ހިދުމަތް ކުރުމުގެ ހެޔޮ ނިޔަތުގަ އައިސް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށް މިއަދުގެ ސަރުކާރުން އެ ފުރުސަތު ނުދެއްވާނެ އެއްވެސް ގޮތެއް ނެތް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ، މިއަދު އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުމެން ޑެޑިކޭޝަންގަ އަޅުމެން އެކަމަކަށް ލޯބިވެގެން މަސައްކަތް ކުރާ ކަންތައްތަކަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަންހެނުންނަށް ވެސް އޮންނާނެ ކަމަށް ވަރަށް ފަހުން ވެސް ފޯރަމެއްގަ ވިދާޅުވި ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެކަން އެގޮތަށް ދާނެ ކަމަށް. ސިޔާސީ ގޮތުން ހާސިލް ކުރައްވަން ބޭނުންފުޅުވާ ވަކި އަމާޒެއް އެބައޮތްތޯ؟ ސިޔާސީ ގޮތުން ބަލާއިރު، ގާނޫނީ ގޮތުން އަންހެނަކަށް މަނާ ކުރާ އެއްވެސް ހިސާބެއް ނީދޭ. އެހެންކަމަށް ވީ ހިނދު މި ސިޔާސީ މައިދާނުގަ އަޅުގަނޑުގެ ކުރިމަގު އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް އުޖާލާކޮށް އޮތީ. ﷲގެ އިރާދަފުޅުން މި މަސައްކަތުގަ ރައްޔިތުންނަށް ހިދުމަތް ކުރުމުގަ އަދި ރާއްޖޭގެ ސިޔާސީ މަސްރަހް އިސްލާހު ކުރުމުގަ ކުރިއަށް ދެވެން އޮތް އެންމެ މައްޗަކަށް ކުރިއަށް ދިއުމުގެ އަޒުމްގަ މިހިރީ. އަޅުގަނޑަށް އެނގޭ ދެން ވަރަށް ޒިންމާދާރު މަގާމެއް އަދާކުރައްވަމުން ހަ ކުދިންގެ މަންމަޔަކަށް ވާއިރު މި ބަދިގެ ތެރޭގަ މާބޮޑަށް ނޫޅުއްވޭނެކަން އިނގޭތޯ. އެކަމަކުވެސް ދެން ކޮންމެސް ވަރަކަށް މި ހުނަރު ބަލާލަން އަޅުގަނޑު ބޭނުންވާތީ 3 މިނެޓް ތެރޭގަ ކޮންމެސް އެއްޗެއް ހައްދަވާ ދެއްވަބަލަ. 3 މިނިޓް މީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެކަމަކު އަޅުގަނޑު ޓްރައި ކޮށްލާނަން ކޮންމެސް އެއްޗެއް ހެދޭތޯ އިނގޭތޯ. އަޅުގަނޑު ފަސޭހަކޮށް ހަދާލެވޭ ކަހަލަ އެއްޗެއް ހެދޭތޯ މިއުޅެނީ. ޝިފޫން ހީވީ ސޭންޑްވިޗެއް އަޅުގަނޑު ރެޑީ ކޮށްދޭނަން. ރަނގަޅުވާނެ އިނގޭތޯ. އިނގޭތޯ. އެހެންވީމަ، I will need، އަޅުގަނޑަށް މި ވަގުތާ ހުރިހާ އެއްޗަކަށް ބަލާއިރު އެބަޖެހޭ މި ފަސޭހަ ގޮތަކަށް މިކަން ކުރަން ދެއްތޯ؟ 3 މިނެޓް އެހާ އަޅުގަނޑު އެހެން ނޫނަސް މި އެހާ ބަދިގެ މީހެއް ނޫނޭ އިނގޭތޯ. އެއްވެސް ވަރަކަށް ބަދިގެ ވަންނަވަންތޯ؟ އަޅުން މިހެން އެއްޗެއް ވަކި އެއްޗެއް ކާހިތްވީމަ އަމިއްލައަށް ވަދެފަ އެ އެއްޗެއް ކައްކާލަން. އެހެން ނޫނީ ދެން އަބަދުވެސް އެހީތެރިވާނެ ފަރާތްތައް ތިބޭ. އެހެންވީމަ ދެން އަދި ކުދިންގެ ކަންތަކުގައި އުޅޭތީއާ އެއްކޮށް އެހެން މަސައްކަތްތައް ވެސް އަޅުގަނޑުގެ ހުންނާތީ އަޅުގަނޑު ބަދިގެއަށް ވަގުތު ހުހެއް ނުކުރެވޭ. ގާސިމް ދުވަހަކުވެސް ވިދާޅެއް ނުވޭތޯ އައިޝާގެ އަތްޕުޅުން ކެއްކި އެއްޗެއް ލިބިދާނެތޯ؟ ބައެއްފަހަރު އަޅުގަނޑަށް ދަންވަރު 3 4 ޖަހާއިރު އޮމްލެޓެއް އަޅަން ޖެހިދާނެ އިނގޭތޯ. އެ ބައެއް ރޭރޭ ގާސިމް މިހެން ހޭލާ އުޅުއްވާ ރޭރޭގަ ވިދާޅުވާނެ ބައެއްފަހަރު އޮމްލެޓް ކާހިތްވާ ވާހަކަ. ދެން އަނެއްކާ ކޭނބަލް ބޭނުންވާނީ ވެސް މި މިލްކް ޓީއަކާއެކު، ކިރުސާ ތައްޓަކާއެކު. ދެން ހަމަ ބޭނުންވާނެ ކިރުސާ. ވިދާޅުވާނީ ބައިތަށި ކިރުސާ އަބަދުވެސް. އެކަމަ އަޅުގަނޑު ތަށި ފުރެންދެން ކިޔަސް އެތިކޮޅެއް ބާކީއެއް ނުހުންނާނެ އިނގޭތޯ. އެގޮތަށް މި އަޅުގަނޑު ސޭންޑްވިޗް ތައްޔާރުވީ ނޫންތޯ؟ އަޅުގަނޑު މިއަށް މި މަޔޮނައިޒް ނޭޅި އަޅުގަނޑަކީ އަޅުގަނޑު ވަރަށް ހެލްތީކޮށް ކާން ބޭނުންވާ މީ. އެހެންވީމަ އަޅުގަނޑު މިގޮތަށް މިހެދީ ތަންކޮޅެއް ޑްރައިކޮށް އިނގޭތޯ. މީދި މިހާރު ޝިފުގެ ސޭންޑްވިޗް ރެޑީވެފަ. ސޭންޑްވިޗް ރެޑީ ދެއްތޯ؟ ދެން އަޅުމެންނަށް ބަންގި ގޮވީމަ ދެއްތޯ ރަހަ ބަންގި ގޮވީމަ ބެލޭނީ އިނގޭތޯ. އަޅުން މިހާރު ހަމަ ތީގެ ރަހަ ބަލާ ހިތުން ކެތްމަދުވެފަ މި ހުންނަނީ. އަޅުގަނޑު މި ބައެއް ސުވާލުތައް ކޮށްލާނަން އިނގޭތޯ. ދެން ހައެއްކަ ވަރަކަށް ސުވާލު އަވަސް ޖަވާބު ދެއްވުމަށް އިނގޭތޯ. ފެނިވަޑައިގަންނަވާ އެއްޗެއް އަވަސް އަވަހަށް ވިދާޅުވެއްވާތި އިނގޭތޯ. ތައްޔާރު ދެއްތޯ؟ އާ، ދެއްތޯ. ކުޑައިރު މި ބައެއް މީހުން ވަރަށް ބޮޑަށް އެއްކަލަ ހިތް އެދޭ ސެލެބްރިޓީން މީސްމީހުން ތިބޭ. އެގޮތަށް އައިޝާގެ ހިތް ދެވުނު ގަޔާވި އެއްވެސް ސެލެބްރިޓީއެއް އެބަހުރިތޯ؟ ސެލެބްރިޓީއެއް އެގޮތަކަށް ނެތް އިނގޭތޯ. އެކަމަ އަޅުގަނޑު ދަންނަވަފާނެ އަޅުގަނޑަށް މި ދިވެހި ފިރިހެނުން، ފިރިހެން ބޭފުޅުން ހަމަ ގައިމުވެސް މާ ރީތިކޮށް ތިއްބަވަނީ. ހިތް ދެވިފަ އޮތީ ދެއްތޯ؟ ރީތިކޮށް ތިއްބަވާ ވާހަކަ މި ދެންނެވީ. ރީތި ބޭފުޅުން ފެނޭ. ދެން ހިތްދެވުން، I don't know about that. ރިސޯޓްތަކަށާ ހޮޓާތަކަށް ވަރަށް ގިނައިން ވަޑައިގަނެފަ އޮންނާނެ. އެއްވެސް ތާކުން އެއްވެސް އެއްޗެއް ސިއްރުން ނެންގެވިންތޯ؟ ނުނަގަން ދުވަހަކުވެސް. ގާސިމްގެ ސިފައެއް، ފިރިކަލުން ގާސިމްގެ ސިފައެއް ސިފަކޮށްދެއްވާނަންތޯ؟ އަޑުން ވިޔަސް، މަންޒަރަކުން ވިޔަސް. ވަރަށް ގިނަ މިހެން އެކުގަ ތިބޭއިރު ނޫނީ މަސައްކަތުގެ މާހައުލުގަ އުޅޭއިރު ވެސް ހަމަ މިހެން ގަދަ ގޮވާ އާދެބަ އާދެބަ އެ ވިދާޅުވާނެ. ކްލެޕެއް ދެއްތޯ؟ އައިޝާއަށް މީހުން ވަނަމަކުން ގޮވާލަން ބޭނުންފުޅުވާ އައިޝާ ނޫން ނަމެއް އެބައޮތްތޯ؟ ކަނބާ. އެ ކޮންތާކުން؟ އެއީ އަޅުގަނޑަށް ލޯބިން ބައެއް ފަހަރު މަންމަވެސް ވިދާޅުވާނެ. ދެން ހަމަ އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެހިންނަށް އިނގޭނެ އޭނަ. އަޅުން ދަންނަވާނަން ޖުމްލަ އިނގޭތޯ؟ ފެށުން އަޅުގަނޑު ދަންނަވާފަ އައިޝާއަށް ދޫކޮށްލާނަން ނިމުން ގެންނަވަން އިނގޭތޯ؟ ކިތަންމެ ދިގުކޮށްގެން ދެވިޔަސް މައްސަލައެއް ނެތް. ދެތިން ލަފްޒެއް އެއްކޮށްލެއްވިޔަސް މައްސަލައެއް ނެތް. އަޅުގަނޑުގެ ފިރިމީހާޔަކީ ފުރިހަމަކޮށްދެއްވާ. އަޅުން ފިރިމީހާޔަކީ ވައްކަން ކުރާނެ މީހެއް ނޫން. ރާބޯނެ މީހެއް ނޫން. އަންހެންކުދިންނަށް ވާހަކަ ދައްކަފާނެ. އެއީ އިނގޭތޯ؟ އެކަނިވާ ވަގުތު އަމިއްލަ ނަފްސާ ހިތާ ހިތާ އެމީހެއްގެ އިހުސާސްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލުން މިކަހަލަ ކަންކަމަކީ އިންސާނުންގެ ހަމަ ތޮބީއީ ކަމެއް. އައިޝާ އެކަނިވާ ވަގުތު އެގޮތުން ކިހިނެއްތޯ ހައްދަވަނީ؟ އަޅުން އެކަނިވާ ވަގުތު އެންމެ ހަނދާންވަނީ އަޅުން މަންމަ މަތިން. އަޅުން މަންމަ އަޅުގަނޑު ބޮޑުކޮށްފަ ހުރި ލޯބިކަމުން އަދި ވަރަށް ބުރަޔާއެކު އަޅުން ބޮޑުކޮށްފަ ހުރި އެކަމަކުވެސް އުނިވާ އެއްވެސް ކަމެއް ނުބަހައްޓާ. އެހެންވީމަ އަޅުގަނޑު އެކަމަށް ހަމަ އެކަން ހިތަށް އަރާ. ހާލަތު ދިމާކުރި ގޮތުން ބައްޕަޔަކާ ނުލާ އަޅުގަނޑު ބޮޑުކޮށްފަ ހުރީ. އެހެންވީމަ އެ އިހުސާސް އާދޭ. އޭގެ ޕްލަސް އަޅުގަނޑު އަބަދުވެސް އުންމީދު ކުރާ އަޅުގަނޑު ކުދިންތައް ބޮޑުވާނެ ދުވަހަކަށް. އަޅުގަނޑަށް އެހީތެރިވެވޭނެ ދުވަހަކަށް. ކުރުކޮށް ދަންނަވާނަމަ އަޅުގަނޑު ދުނިޔެއަކީ އަޅުގަނޑު މަންމައޭ ދެންނެވޭނެ. މިސާލަކަށް ދުނިޔޭގެ އެތަން މިތަނަށް ދަތުރެއް ކުރައްވަން ފުރުސަތު ލިބިވަޑައިގެންފި ކަމަށް ވަންޏާ ގެންދަވާނީ ކޮން ބޭފުޅެއްތޯ އަރިހުގަ؟ އާއިލާ ބޭފުޅަކަށް ވެގެން ނުވާނެ އިނގޭތޯ، ރައްޓެއްސަކަށް ވެގެން ނުވާނެ. އަޅުން ދާން ބޭނުންވާނީ އެކަނި. އަޅުންކީ އެކަނި ވަގުތު ކުރަން، ވަގުތު ހޭދަ ކުރަން މި ތަންތަން ބަލަން، އެކްސްޕްލޯ ކުރަން. މިސާލަކަށް ތި ވިދާޅުވި އެހެންތަ ދުނިޔޭގެ ތަނަކަށް ދެވިއްޖާ އެގޮތަށް އެތަނެއް ބަލަން ބޭނުންވާ މީހެއް. އެހެން އަޅުން ބޭނުންވާނީ އަޅުގަނޑަށް ޕްރައިވެސީ ލިބޭނެ ގޮތަކަށް. އެހެން ޕްރައިވެސީ ނުލިބޭ ނޫންތޯ، ފަހަތުގަ މީހަކު ގެންގުޅެންޏާ ނޫނީ އެކުގަ މީހަކު ގޮއްސި އަދި ދަރިއެއް ވިޔަސް ފިރިއެއް ވިޔަސް އާއިލާ މީހެއް ވިޔަސް ރައްޓެހި މީހެއް ވިޔަސް. އެހެންވީމަ އަޅުން ބޭނުންވަނީ ހަމަ އެކަނި ދާން. ކޮބާތޯ އައިޝާއަށް އެންމެ ހުތުރު ތަރުކާރީއަކީ؟ ތަރުކާރީގަ އަޅުގަނޑަށް ރީތި އެއްވެސް ތަރުކާރިއެއް ނުހުރޭ ހަގީގަތުގަ ދަންނަވަންޏާ. އެކަމަ އަޅުގަނޑަކީ ހަމަ ވަރަށް ކެއުމަށް ބަލާ، ވަރަށް ހަމަ ހެލްތީކޮށް ކާން ބޭނުންވާ މީހެއް އަދި ކައިވެސް އުޅޭ މީހެއް. ކޮންމެ ކޮންމެ ފުޑް، ޖަންކް ފުޑަކީ އަޅުން ނުވެސް ކާ އެއްޗެއް، ނުވެސް ކާން ގޮތަކަށް. އެހެންވީމަ ތަރުކާރީ ބަލާލަން ހުތުރަސް އެއީ އަޅުގަނޑު އެންމެ ލޯބިވާ އެތި ކަމަށް ވާންޖެހިފަ މިއޮތީ. ޓްރާންސްޕޯޓް މިނިސްޓްރީ ނޫން އެހެން ވުޒާރާއެއް އިޚްތިޔާރު ކުރައްވަން ޖެހިވަޑައިގެންފިއްޔާމު މިހާރު ކޮން ވުޒާރާއެއްތޯ ނަންގަވާނީ؟ ޓޫރިޒަމް މިނިސްޓްރީ. ސަބަބަކީ އަޅުންކީ މި ވަރަށް ޓްރެވެލްގަ އުޅެފަ ހުރި މީހެއް، އުޅޭ ހިތްވާ މީހެއް، ކުރިއަށް އޮތްތާގައިވެސް އުޅޭނެ މީހެއް. އެހެންވީމަ އަޅުގަނޑަށް މި ޓޫރިޒަމް އެ ދާއިރާއީ ވަރަށް އިންޓްރެސްޓިން ދާއިރާއެއް. އެހެންވީމަ ހިޔާލު ކުރަނީ އެގޮތަށް. އުމުރުގެ ބާކީ އޮތް ތަނުގަ މިސާލަކަށް މި ޖެހުނީ ހުސް އެއްބާވަތެއްގެ އެއްޗެއް ކައިގެން އުޅެން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ކޮން ބާވަތެއްތޯ ނަންގަވާނީ؟ މޭވާ. ފްރުޓްގެ ބާވަތްތައް. ކުރައްވަން ބޭނުންފުޅުވެ، އެކަމަކު ނުކުރެއްވި އޮތް އެއްވެސް ކަމެއް އެބައޮތްތޯ ފައިސާ ނެތިގެން؟ ވަކި ކަމެއް ނުކުރެވިގެންނޭ، ފައިސާ ނެތިގެންނޭ ކިޔާފަ އެގޮތަކަށް ނުކުރެވޭ ކަމެއް ނެތް. އެހެން ނަމަވެސް، ކަންތައްތައް ކުރަން ބޭނުންވާ ހާލަތުގަ ބޭނުންވާ ވަރުގެ ކެޕޭސިޓީ ނެތީމަ، ލަސްކޮށްލާފަ ހުރި ކަންތައްތައް ހުންނާނެ. މުއްސަންޖަކާ ކައިވެނި ކުރުމަކީ އެއީ ކުރެއްވި އުއްމީދެއްތޯ؟ އެއްގޮތަކަށްވެސް ކުރި އުއްމީދެއް ނޫން. ބޭނުންވި ގޮތެއް ވެސް ނޫން. ހާލަތު ނިޔާކުރި ގޮތް އަޅުގަނޑު އިންޓަވިއުގަ ވަރަށް ސާފުކޮށް އެ ވާހަކަ ދަންނަވާފަ ވާނެ. ގާސިމް އިބްރާހިމަށްވުރެ މުއްސަނދި ވާން ބޭނުންފުޅުތޯ؟ ކުރިއަށް ދާން މުއްސަނދިވުމެއް ނޫން ބޭނުމަކީ. ކުރިއަށް ދިޔުން. ތިމާގެ ނަފްސު، ތިމާ ހުރި ހާލަތުން ކުރިއަށް ދާން ކުރާ ކޮންމެ މަސައްކަތެއް އަޅުން ކުރާނެ. ﷲގެ ދަތުރުފުޅުން އެކަމަށް މަގުފަހިވާހާ ހިނދަކު. ވަރަށް ފުރިހަމަ ޖަވާބުތަކެއް ދެއްވައިފި އިނގޭތޯ. ޓްރާންސްޕޯޓަކީ ފެށުނީއްސުރެވެސް ވަރަށް ބޮޑަށް މި ފިރިހެން ބޭފުޅުން ތަމްސީލް ކުރައްވާ، ފިރިހެން ބޭފުޅުން ބަސް ކިޔުއްވާ ދާއިރާއެއް. މިހާރު މިނިސްޓްރީގަ އެންމެ މަތީ ފަންތީގަ ހުންނަވައިގެން ފިރިހެން ބޭފުޅުންގެ މައްޗަށް ބަސް ވިދާޅުވާން ވީމަ އެއްވެސް ކަހަލަ ދައްޗެއް ކުރިމައްޗެއް ނުވޭ؟ އަޅުގަނޑަކަށް ނުވޭ އިނގޭތޯ. އަޅުގަނޑު މި ޓްރާންސްޕޯޓް އާ ގުޅުން ހުރި ދާއިރާގެ އޮތޯރިޓީގެ ސިވިލް އޭވިއޭޝަންގަ ވެސް ތިއްބަވާ ބޭފުޅުން ހަމަ ވަރަށް އެއްބާރުލުން އަޅުގަނޑަށް ދެއްވާ، ވަރަށް އެހީތެރިވެ ދެއްވާ، ވަރަށް ސަޕޯޓިވް ޓީމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ ފިރިހެން ބޭފުޅެއްވިޔަސް އަންހެން ބޭފުޅެއްވިޔަސް އެކަހަލަ އެއްވެސް ތަފާތެއް އަޅުގަނޑަކަށް އިހްސާސެއް ނުވޭ. ދެން މުޅި ސެކްޓަރއަށް ބަލާއިރު ވެސް އަންހެން ބޭފުޅުންގެ ޝާމިލްވުން ތަންކޮޅެއް ދަށްކޮށް މި އޮންނަނީ. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ މި ޓްރާންސްޕޯޓްގެ މި ދާއިރާއަށް އަންހެން ބޭފުޅުން ނިކުމެވަޑައިގަތުމަށް ފުރުސަތުތައް އެބައޮތްތޯ؟ ފުރުސަތު އެބައޮތް ހަމަ ދެ ޖިންސަށް ވެސް، ދެ ފަރާތަށް ވެސް ހަމަ ހަމަހަމަކޮށް. އެކަމަކު އަޅުގަނޑު ދަންނަވާނީ މީގަ ވާގޮތަކީ އޭވިއޭޝަން ދާއިރާއަށް ބެލިޔަސް އަޅުގަނޑުމެން މި ބޮޑެތިވެގެން އަންނަ ކުދިންނަށް މި ބުނެދެވޭ އެއްޗެއްގެ މައްޗަށް މި ކެރިއާ ނިންމަން ބިނާވަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު އަޅުގަނޑުމެންގެ މި އެޑިއުކޭޝަންގެ ކަރިކިއުލަމްއަށް އެބަ ލާންޖެހޭ މި އޭވިއޭޝަންގެ ދާއިރާއަކީ އޭވިއޭޝަން ދާއިރާއިން ކުރެވިދާނެ ކަންތައްތަކާ މިކަހަލަ ކަންތައްތައް އުނގަންނައިދޭން ނޫނީ އެ ނޮލެޖް އެ ކުދިންނަށް އަންގައިދޭނެ ގޮތެއް. އިޖްތިމާޢީ ރޮނގުން ވެސް ޚިދްމަތްތަކެއް އެބަ ކުރައްވާ. ރިޔާސީ ކެމްޕޭންގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މި އަސްބާގެ ނަމުގަ ޖަމްޢިއްޔާއެއް ވެސް ފެއްޓެވި. މިހާރު އެބަ ހިނގާތޯ ޖަމްޢިއްޔާ؟ އާދެ، އަޅުގަނޑު ބޭނުންވާ ވަރަށް އަދި އެ ކުރިއަކަށް ހިނގައެއް ނުގަނޭ. އެހެން ނަމަވެސް އެބަ ހިނގާ، އެކަމް ތަންކޮޅެއް ސްލޯއޭ ދަންނަވާނީ. ސަބަބަކީ ސަރުކާރެއް އަޅުމެން ބަދަލުކުރަމުން އައި ރައްޔިތުންނަށް އެތައް ވައުދުތަކެއް ވެފައި އަޅުމެންނަށް އޮތީ އެތައް ބައިވަރު ގޮންޖެހުންތަކެއް ކުރިމަތި. އެހެންވެ އަޅުމެން އަސްބާ އަދި ކުޑަކޮށް މަޑުޖައްސާލާފަ ސަރުކާރާގެން، ސަރުކާރު ރައްޔިތުންނާގެން ރައްޔިތުންނަށް ކޮށްދެވޭނެ އެކަހަލަ ކަންތައްތަކުން، އެކަހަލަ ކަންތައްތަކާގެން އަޅުމެން މި ދުވަސްކޮޅު ހަމަ ފެށުނީންސުރެ ސަރުކާރު ބަދަލުވީންސުރެ އުޅެން މި ޖެހުނީ. އެކަމް ކުރިއަށް އޮތްތާ އަޅުގަނޑު ގަބޫލުކުރާ އަސްބާއަށް އަޅުގަނޑަށް ޓައިމް ދެވޭނެ ކަމަށް. ދެން އަދި އޭގެ އިތުރުން އަޅުމެން މިހާރު އެކަމް އަސްބާގެ ފަރާތުން ބާސްކެޓް މުބާރާތެއް ވެސް ކުރިއަށް އެބަ ގެންދަން ހުޅުމާލޭގެ 50 ކޮންމެސް ވަރެއް ޓީމް ބައިވެރިވެގެން. ވަރަށް ރަނގަޅަށް ފެންނަނީ، ވަރަށް ރަނގަޅަށް ދަނީ. ޒުވާނުންނަށް ރޯދަމަހަށް ހާއްސަކޮށްގެން އަޅުމެން ބާއްވާ އެއްޗެއް. އަދި ކުރިއަށް އެބަހުރި ގުރުއާން މުބާރާތްތަކެއް ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ވެސް އަދި އޭގެ އިތުރުން ހަމަ ސްކޮލާޝިޕްތަކެއް ވެސް އަޅުމެން ކުރިއަށް އޮތްތާގަ ހަމަ މި ތިބޭފުޅުންނާ ހިއްސާކުރަމުން ކުރިއަށް ގެންދާނެ. ކިހިނެއްތޯ ހުސްވަގުތު ހޭދަކުރައްވަނީ؟ ހުސްވަގުތު އެއްވެސް ވަރަކަށް ލިބިވަޑައިގަންނަވާތޯ؟ ހުސްވަގުތެއް މި ލިބެނީ މިގޮތަށް ކުދިންނާ އެއްކޮށް އަޅުގަނޑުމެން މި ތަނަކަށް މި ރިސޯޓެއް ނޫނީ މިހެން ތަނަކަށް އަޅުމެން އައިސްލާ ވަގުތު، އެކަހަލަ ވަގުތެއްގަ އަޅުގަނޑަށް ހަމަ ބެޑްމިންޓަން ކުޅެލަން ދެވޭނެ، ނޫނީ ގޯލްފް ކުޅެލަން ދެވޭނެ، ޖިމަށް ގޮސްލެވޭނެ، އެކަހަލަ ހަރަކާތްތަކެއް ތެރެ ދާނެ. ދެން މާލޭ ހުންނައިރު އަޅުގަނޑު ޖިމަށް ދާ. އެކަމް މި ކެމްޕޭނުގެ ދުވަސްކޮޅާ ހެދި ދެން ވަގުތުގެ ދަތިކަމާ ހުރެ އަނެއްކާ ވަޒީފާއާ ހަވާލުވުމާ މަސްއޫލިއްޔަތުގެ ބުރަކަމާ އެ ހުރިހާ ކަމަކާއެކު ބޭނުންވާ ވަރަށް ޖިމްގެ ވަގުތަކާ އެކަހަލަ ކުރީގަ އަޅުގަނޑު އެއްކޮށް އުޅުނު ކަންތައްތައް ކުޑަކޮށް އަޅުގަނޑަށް މިހެން މަޑުޖައްސާލާ އެއަށްވުރެން މުހިއްމު ކަންތައްތައް، އިސް ކަންތައްތައް އައީމަ ދެއްތޯ. އަޅުގަނޑަށް އެނގިފައި ގޮތުން މާކެޓިން ދާއިރާއިން ކިޔަވާ ވިދާޅުވި. ދެން މިހާރުވެސް ވަރަށް ބޮޑަށް މި އޮންލައިން އެކި ކަހަލަ ކޯސްތައް ހެއްދެވުމުގަ ވަރަށް ކުރީގަ އުޅުއްވަނީ. ކިހިނެއް ފެށިގެން އުޅޭ ކަމެއްތޯ ކިޔެވުމަށް، ތައުލީމް ހާސިލް ކުރެވުމަށް ކިހާ ވަރަކަށް އިސްކަން ދެއްވަންތޯ؟ އާދެ، މާކެޓިން ދާއިރާ މި އިންޓްރެސްޓް ވެގެން މާކެޓިން ދާއިރާ އަޅުގަނޑު ކިޔެވީ. ރަނގަޅު ވާހަކައެއް. އެއީ ހަގީގަތުގަ ވިޔަފާރިން އިންޓްރެސްޓް ހުރީމަޔާ އެއްކޮށް. ދެން އަޅުގަނޑު އެ މިހެން ބުންޏަސް ރިލޭޓެޑް ދާއިރާއަކުން ކުރިއަށް ދާން ބޭނުންވާތީ އޭރު ކިޔެވީ. އެކަމް މިހާރު ވަޒީފާއެއް ގޮތުން އަޅުގަނޑު މިހިރީ ހަގީގަތުގަ ބުނަންޏާ އެކަން ކުރިއަށް ނުގެންދެވިފަ. އެކަމަކުވެސް އަޅުގަނޑު އޮންލައިން ކޯސްތައް ތި ވިދާޅުވިހެން އެބަ މިހާރު ވެސް ފިލޯސޮފީއާ ހިސްޓްރީއާ އެބަ ކުރިއަށް ގެންދަން. ހަގީގަތުގަ އަޅުގަނޑަކީ ވަރަށް މި ނޮލެޖް އުނގެނެން ބޭނުންވާ މީހެއް، މައުލޫމާތު މުއްސަނދި ކުރަން ބޭނުންވާ މީހެއް. އަޅުގަނޑު ބޭނުމެއް ނުވޭ މިހެން މީހަކު އެއްޗެކޭ ނޫނީ ސުވާލެއް އެހީމަކާ އެކަމާ ބެހޭ ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް ނޭނގި އޮންނާކަށް. އެހެންވީމަ އަބަދުވެސް މި ކޮންމެސް ކަމަކާ ގުޅޭ ގޮތުން މައުލޫމާތެއް ހޯދުމުގެ ކަންތައް އަޅުގަނޑަށް ކުރެވޭ. އެއީ ދެން ހަމަ ކުރިން ސުރެން ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ މި ގައިގަ ހުންނަ ސިފައެއްވީމަ އެކަމަށް ހާއްސަ ކަމެއް ދެވޭ. އެކަން ދެން މިހާރު އެބަ އެނގިގެން ވެސް ދޭ. އެއީ އަޅުގަނޑާ މިއަދު ދެއްކި ވާހަކަތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި ޓްރާންސްޕޯޓްގެ ދާއިރާއިން ކިޔަވާ ވިދާޅުވެފަ ނެތްކަމުގަ ވީނަމަވެސް، ވަރަށް ބޮޑަށް ރާއްޖޭގެ މި ޓްރާންސްޕޯޓް ސެކްޓަރގެ އެކި އެކި ކަންކަން ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެ ދެއްވި. އެހެންވީމަ އެ ކަންކަން އޮންނަ ގޮތް ވަރަށް ރަނގަޅަށް ބައްލަވާކަން އެބަ އެނގޭ. ޝުކުރިއްޔާ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާލާނަން މި އަޅުގަނޑަށް އަބަދުވެސް އަޑުއިވޭ އެއްޗެއް ދެން ޝިފުއާ އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މި މިނިސްޓަރަކަށް ވެ ފާޑުކިޔުމުގެ ވާހަކަ އަޅުމެން ކުރިން ދެއްކީމެއް ނޫންތޯ؟ އޭރުވެސް އަޅުމެން މި ފާޑުކިޔުމުގެ ވާހަކަ ވިދާޅުވާއިރު، މި އަޅުން ގަބޫލުކުރާ ގޮތުގަ ވަޒީރަކަށް ހުންނަ ބޭފުޅަކު ނޫނީ ޕޮލިސީ މޭކް ކުރާ ބޭފުޅަކު، ޕޮލިސީ ކަންތައްތައް ނިންމާ ބޭފުޅަކީ އޭވިއޭޓަރަކަށް ވާކަށް ނުޖެހޭ، އިންޖިނިއަރަކަށް ވެސް ވާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންނަކީ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ބޭނުންފުޅުވާ ގޮތަށް ސަރުކާރު ކަންތައްތަކުގަ ގޮތް ނިންމަން ނޫނީ ގޮތް ކަނޑައަޅަން ދެން ތިބޭ އަޅުގަނޑުމެންގެ ދަށުގަ ތިބޭ އެ ކަމުގެ މާހިރުންނާއެކު ވާހަކަ ދައްކަން އެންމެ ރަނގަޅަކީ ކޮބާކަން ރައީސާ ހަމަޔަށް ގެންގޮސްދީގެން ނޫނީ އަޅުގަނޑުމެން އެންމެން މަޝްވަރާގެ އުސޫލުން މަޝްވަރާކޮށް ގޮތް ނިންމަން ތިބޭ ބައެއް. އެހެން ގޮތް ނިންމަން ތިބޭ މީހަކު ނޫނީ ގޮތް ނިންމަން ހުންނަ ވަޒީރަކީ ކެޕްޓަނަކަށް، ފްލައިޓް މި ޕައިލެޓަކަށް މިދެންނެވިހެން އަޅުގަނޑަކަށް ހީނުވޭ ވާން ޖެހޭހެން. އަޅުގަނޑު ހަމަ މި ކްލިއާ ކޮށްލަދޭން ބޭނުން އިނގޭތޯ. އެހެން ވުޒާރާތަކަށް ބަލާއިރުވެސް އެގޮތަކަށް ނޫން ދެއްތޯ ބޭފުޅުން ތިއްބެވީކީ ވެސް. ވަރަށް ގިނައިރު ވެއްޖެ، ވަރަށް ގިނަ ވާހަކަތަކެއް ވެސް ދެކެވިއްޖެ އިނގޭތޯ. މިހާރު އަޅުމެން ރޯދަ ވިލުމަށް އިރު އޮއްސެން މިހާރު ވަރަށް ގާތްވެއްޖެ. ޓްރާންސްޕޯޓް މިނިސްޓަރ އައިޝާޔާއެކު ހޭދަކޮށްލި ވަގުތުކޮޅު ތެރޭ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ ބޮޑު ކަމަކީ، އެކަމަނާއަކީ ބޮޑު ވިޔަފާރިވެރިޔަކާ ނުވަތަ ސިޔާސީ ލީޑަރަކާ ކައިވެނި ބައްލަވައިގެން އުޅުއްވާ ބޭފުޅަކަށްވިޔަސް، ނުވަތަ ދައުލަތުގެ އެންމެ އިސްފަންތީގަ ގުނާލެވޭ ބޭފުޅަކަށްވިޔަސް، ވަރަށް ހިތްތިރި ބޭފުޅެއްކަން. އަދި އަމިއްލަ މަސައްކަތާއެކު ކުރިއަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ، އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރައްވާ ހިތްވަރުގަދަ ބޭފުޅެއްކަން.